ކޮންމެ ދުވަހަކުވެސް މި ހިސާބަށް ހަމަ އަންނައިރު ފެންބާ މިހެން އެބަ ޖަހައޭ. ކަލޭ ކަންތައް ކިހާ ވަނީ؟ ކޮންމެ ދުވަހަކު މިކަހަލަ ލަނޑެއް އެބަދޭ. އަޅުގަނޑު އެއްގޮތަކަށް ތިބޭފުޅާ ގަޔަށް ޖަހާކަށެއް ނޫނޭ. މި ސްޓިކާތައް ނައްޓަން ވެގެން. ކޮންމެ ދުވަހަކުވެސް ސްޓިކާ ޖަހާނު ގަވާއިދާ ހިލާފަށް ތަންތާގަ ޕާކު ކުރަންޏާ. މިހާރު ކާރު ބާއްވާފަވެސް އޮތީ ބައިސްކަލް ޕާކު ކުރާ ތަނެއްގަ. އެވަރު ކަލޭމެން ބަލައެއް ނުލޭ. އަނެއްކާ މަގުމަތީގަ މިއެއްޗިހި ދޮވެ ސާފު ކުރުމަކީ ސަރުކާރުން މަނާކޮށްފަ އޮތް ކަމެއްކަން ކަލޭމެންނަށް އެނގެންޖެހޭނެ. އަޅުގަނޑު ދޮންނަނީކީ ނޫނޭ، އަޅުގަނޑު ސާފުކޮށްލަނީ ހަމައެކަނި. އެމީހުން ވާ ރަނގަޅު ސްޓިކާ އެކަނި ޖަހާފަ ދޫކޮށްލާކަށް. ހަދަންވީ ގޮތަކީ ފޯކް ލިފްޓެއް ގާސް ކާރު ނަގައިގެން ގޮސް ތިލަފުއްޓަށް އެއްލާލަން. މިއަދު ކަލޭ ދުލެއް ނުކޮށްލެވޭނެ. ހިނގާ މިހާރު ދާ. ކޮންތާކަށް؟ މިނީ ފުލުހަށް. ކަލޭ ހަވާލުކޮށް މިއަދު ގެޔަށް މަ ދާނީ. މިހާރު މަށަށް މަގުމަތީ އުޅެވޭ ވަރެއް ނޫނެއްނު. ހިނގާ. ބޭބެ، ހިނގާ، ހިނގާ، މިހާރު ހިނގާ. ބޭބެ، ތިހެން ނަހަދާ. އަޅުގަނޑު އެއްފަހަރު ކަމެއް ދޫކޮށްލާ. އަޅުގަނޑު މިހާރު ތިން ހަތަރު ފަހަރު އެތަނަށް ގެންގޮސްގެން އަޅުގަނޑު އެންމެ ފަހުގެ އިންޒާރު ވެސް ދީފަ އޮތީ. އަޅުގަނޑުގެ ކުޑަކުޑަ ދެ ކުދިން ވެސް ތިބޭނެ. އެ ކުދިން ތިބޭނީ ނުކައި. އެހެންވީމަ ކުދިންނަށްޓަކާ ކަލޭ މި ދޫކޮށްލީ. އިނގޭ ދެން އެކަހަލަ ކަމެއް ކޮށްފިއްޔާ އަހަރެން ކާރު ނަގާ އެއްލާލާނެ. ހާދަ ރުޅިއަސް ގަދަ މީހެކޭ. ފަސޭހަ މި ނެއްޓޭ ގޮތަކަށް ހުންނަ ނަމަ މިހެން ދުވާލަކު ތިން ހަތަރު ބާލްދީ ފެން ޖަހާކަށް ނުޖެހުނު އެހެން. ދެންވެސް މިތަނުން އަވަހަށް ދެވޭތޯ ބަލަން. Starting my car. Starting my car. 37 ހުސްކޮށް، 37. ފޮނުވާލަން. 37 ކޮންތާކު؟ 37 ކާރިކޮށްލާ ސްޓާ ސިނަމާ ކުރިމަތީ އިންނަ ސީޕިއާ ރެސްޓޯރެންޓެއް. ހަލޯ 90. ނަގަނީ، ނަގަނީ، ނަގަނީ. ކިހިނެއްތަ އެމީހުންނަށް އެނގޭނީ؟ އެމީހުންނަށް އެނގޭނީތަ އަހަރެން މިވަނީ ހިސާބެއް؟ ހާދަ ނާވަސް ބޮޑު ދުވަހެކޭ ދޯ. ނިކަން ވިސްނާއެވެ، މިހިރީ ކަންތައް ހުންނަ ގޮތް. މި ވޭން އެއްޗިހި ކާރު އެއްޗިއްސަކީ މީކީ މުދާ އުފުލަން ހުންނަ އެއްޗިއްސެއް ނޫނޭ. މިހާރަކަށް އައިސް މި ފެންނަނީ މީސް މީހުން މިތިބެނީ ވޭނުން ބޭރުގަ. މުދާތައް އެތެރޭ. މީހާގެ އަސްލު ފުރާނައެއްނު މީގަ މުހިންމީ. 37 ކިޔާސަ 37. 37 ކިޔާސަ 37. ލިބޭ، ލިބޭ، ލިބޭ. 37ކަށް ލިބޭ. މިހާރު ހަމަ އެގެއަށް މި ކާރިކުރަނީ، އެގެއަށް ކާރިކުރަނީ. މިހާރު ވާގޮތަކީ އެތާކަށް މި އެއްޗެއް އުޅެނީ، އެހެންވެގެން މަގު އަޅާލާފަ އަންނަން ޖެހޭތީ ލަސްވެގެން މި އުޅެނީ. އެމީހުން އެންމެ ރަނގަޅެއްނު މީ ބޮޑެތި މަސައްކަތް ކުރާއިރު ތަންކޮޅެއް ދަންގަޑިއަކަށް ހަދާލަން ވެސް މީ ކަހަލަ ބާރު ބޮޑުވާ މަގުމަގު ޑަންލާފަ ހަމަ ބޯޑު ޖަހާލާފަ އެމީހުން ހަމަ އެ ބަންދުކޮށްލަނީ. އެކީ އަސްލު ގޮތެއް ނޫނެއްނު. އެކަންތަކަށް ވެސް ހަމަ ވިސްނަން ޖެހޭނެއްނު. ހާދަ އިރެއްވޭ، ހާދަ އިރެއްވޭ، ތަންކޮޅެއް އަވަސްކޮށްލަބަ. ވަރުގަދަ ކަމެއް ސާލު. ދުއްވާ އެއްޗަކަށް އެރީމަ އެނގޭނީ އުނދަގޫވާ ވަރު މި އިނގިއްޖެ. މަގުމަތީގަ އުޅޭ މީހުންނާ ދުއްވާ އެއްޗިއްސާ އަދި އަމުދުން މި ބައިސްކަލުގަ އުޅޭ މީސް މީހުން މިއަށް ކަންތަކަކީ އިނގޭ. އެއްގޮތަކަށް ބަލާނުލާނެ ހިނގާދާނެ ހަމަ ބަރިއަކަށް ތިން ހަތަރު ބައިސްކަލު މަގު ފުރާ. ކިތަންމެ ވަރަކަށް ބަރުގޮނު އެޅިޔަސް އެމީހުން ރުޅިއަންނާނެ އަހަރުމެން ދެކެ. ޔާ ބޮޑުކޮށް މިހާރު ކާރަކާ ގުޅިތާ ބާގަޑިއިރު. އަދިވެސް ކާރު އޮއްޔަކީ ނޫން. މިހާރު މަންމަ ނޭނގެ ދުނިޔެ އޮތް. ބައިސްކަލް، ބައިސްކަލް، ބައިސްކަލް. އޭ، ކިހާ ބިރަކަމެއް ކަލޭމެންނަށް؟ ބައްވަ ބައިސްކަލެއް ދުއްވޭ ހަމައެއްނު، ސައިކަލެއް ދުއްވޭ ހަމަ ހިނގާފަ ދެވެނީކީ ނޫން. ކިހިނެއްތަ ވީ؟ ބަލާބަ. ވީގޮތް ބަލާ، އަހަރެން ބައިސްކަލް އަހަންނަ މުޅި ފައިންނަ ތަންތަނުން ލޭ މިއޮއް އަންނަ. އަހަރެން ސިގުނަލް ދީގެން. ސިގުނަލް ނުބާ ފަރާތަށް ދީފަ ދިޔައީ. ރަނގަޅަށްވިޔާ ބުރައްކެއް ވެސް ދީގެން އިންނާނެ. ތީ ކިހާ ބޮޑު ކަމެއް؟ އަހަރެން މަންމަ މަރުވާތީ އަހަރެން ހޮސްޕިޓަލަށް ދާން ވެގެން މިދަނީ. އެހެން އަހަންނަކަށް ތިތާ ހުރެވޭކަށް ނެތް. މަޑުކޮށްބަ، ހޮސްޕިޓަލަށް ގެންދާނެ. 10 ރުފިޔާ، މަޑުކޮށްބަ، 10 ރުފިޔާ އެ ގެއްލެނީ. އަހަރެން ވެސް މިދަނީ ހޮސްޕިޓަލަށް ދާން. ހެޔޮނުވާނެ އަރާ. އަހަރެން ގެންގޮސް ބޭސް ކޮށްދޭނަން. ތީ ޕޮލިސް އޮފީހާ ހަމަޔަށް ގޮއްސި އަނެއްކާ އަހަރެން ކާޑުން އެތައް ބައެއް އުނިވާނެ. ނައްޓާލަނީ. ހަސަން ދުށިންތަ؟ އަޙްމަދު ހަސަނޭ؟ އާ، މިއުޅޭ އަޙްމަދު ހަސަނު. އޯ، ދާމިސް ދޯ؟ ދެން ވަރިހަމަ ދާމިސް ވިޔަސް. މިގަޑީގަ އޭނައަކާ ދިމައެއް ނުވާނެ. މިހާރު ވާނީ ރަށުތެރެއިން ކޮންމެސް ކަމަކާގެން. އޭނަ އަންނާނެ ފްލައިޓު ގަޑިއަށް. ކަލޭ ފްލައިޓު ގަޑިއަށް އާދޭ، އެގަޑީގަ ޔަގީން އޭނަ ދިމާވާނެ. އައިސް ޖަހާ ކިޔޫ ފަޅާލާ ދަތުރު ހިފާގެން ގޮސް ދެން. އޭނަގެ ކަންތަކާ ހެދި މިހާރު އަހަރުމެންނަށް މިއުޅެނީ މިތާ ނޫޅެވިގެން. އެންމެ ރަނގަޅު ދެން އޭނަ އާމާ އަހަންނަށް ގުޅާ. އެނގޭ ނަންބަރު. ކިހާވަރެއް؟ އެދުވަހު ދިނީމަ ނަންބަރު ކަލެއަތަށް އިންނާނު. އާ. ގުޅާލެއްޗޭ. އާ، ހަމަ އަންނައިރު ގުޅާ. އާ، އޭ، ކާރަކަށް ފޯނު ކުރިންތަ މީގެ؟ ނުކުރޭ. ހާ؟ ނުކުރޭ. ނުކުރޭ. ދެން ކިހާ ދެރަކަމެއް މިދެން އެކަމަކު މި ނޭނގެ މިތަނުން ގޭ ކޮން ގެޔަކުން ކަމެއް. ގޯޅިގަނޑޭ ބުނީ. ގޯޅިގަނޑަކުން ފޯނުކޮށްފަ ދެން ކަހަލަ ކަންތައް ކޮށްގެން ނުވާނެ. އޭ، މިގެން ކާރަކަށް ފޯނު ކުރިންތަ؟ ނުކުރަން. ހާދަހާ ދެރަކަމެކޭ. ކާރަކަށް ގުޅިންތަ؟ އަދެ މިހާވަރަށް ބަރުގަނޑު އަޅާ ކިހިނެއްވެންތަ ތި ހުންނަނީ؟ ތައްޔާރުވެގެން އެ ގުޅާލާނަމޭ ހިނގާ ފަސޭހަ މިހާރު ދެން ހުރިހާ އެއްޗިއްސަށް މިއުޅެނީ. އަސްލު ވަރަށް ބޮޑު މައްސަލައެކޭ މީ. ތައްޔާރު ވެގެން އެ ނިންމާފަ ގުޅާލާނަމޭ މިހެން ނުވިހެންނު. ކޮންމެހެން ދުންތަކެއް ދޫކުރިސް މި ކާރުތެރެ ހާދަ ނުބައި ވަހެއް އެބަ ދުވޭ. ކާރުތެރެ ނުބައި ވަހެއް؟ ނުބައި ވަހެއް އެހެން ނުކެރޭނެ. ލޮލަށާ އެއްކޮށޭ ތި ޖެހީ. ހާދަ އެހެން ކަހަލަ ތަނެއްގައޭ ތި އިންނަނީ. މި ކުޑަކޮށް އެއްފަރާތަށް އިނީމަ ވަރަށް އުނދަގޫވޭ. މީތަ ހުންނަ ގެޔަކީ؟ އެހެންތަ؟ މީ ފިރިމީހާގެތަ؟ ފިރިޔަކު ނުހުރޭ؟ އެހެންތަ؟ ހާދަ ރަނގަޅޭ. އަހަރެން ބުނީ އަސްލުގަ ބުނަން. މީ ތިހާ ޅައުމުރުގަ ނުވާނެ މީހުންނާ އިންނާކަށް. އޭރުން ބޮޑެތި ކަންތައްތައް ދިމާވާނެ. ކޮންމެ ކޮންމެ ފިރިހެނަކު އަހަރުމެންހެނެއް ވެސް ނުވާނެ. އަހަރުމެންހާ ރަނގަޅު އިހުލާސްތެރިން ވަރަށް މަދުވާނެ މިހާރު މި ޒަމާނު. ހާދަ ލަސްވޭ. ތަންކޮޅެއް ބާރަށް ދޭ. ކިހިނެއްތަ ތިބުނާހާ ބާރަށް ދާނީ؟ ބާރަކަށް ނުދެވޭނެ. 30އަށްވުރެން ބާރަކަށް ނުދެވޭނެ. އިނގިއްޖެ؟ އެވަރަށްވުރެން ބާރަށް ދުއްވައިފިއްޔާ ވާނެ ގޮތަކީ އަހަރުމެން ގާޑު އަތުލާ. އެހެންވީމަ މިވަރަށް މި ދުއްވަނީ. ކޮން ގެއެއް ތި އަންނަނީ؟ ހަމަ މިހާރު މި ކާރު މަޑުކުރޭ މިތާ. އެ ކީއްވެ މަޑުކުރަން؟ މަޑުކުރަންވާ ތަންތަނަށް މަޑުކޮށްގެން ދުއްވަން ޖެހޭނެ. ދެން އެއީ މަގޭ މައްސަލައެއް ނޫނެއްނު. އަހަރެން ކީއްތަ ކުރާނީ އޭގަ ދެން؟ ތި ޖައްސާއިރުގަ ގޭން ޖައްސާގެން ނިކުންނަ ނަމަ ތި ދައްކަން ވެސް. މިހާރު ވަރަށް މައްސަލަ ޖެހެން. ސެންޓަރުން ވަރަށް ސަކަރާތްވާނެ. ތިހެން ހަދާ އަރާ. ބާ މަދާ ހަދާ ހުރިހާ. ތިހެން ހަދާ. އަހަންނެއް ނޫން. ތަދުވެސް ވެއްޖެ. ސެންޓަރުން މިކަން އެނގުނަ ތީކެއް ނުވާނެ. ނުވެއްޖެ. ލިބޭ، ލިބޭ. ކުއްޖާ ދިޔައްޔޭ؟ ނޭނގެ، އެއްގޮތަކަސް ނޭނގެ ވީ ގޮތެއް. އިތުރު ވާހަކަ ސެންޓަރަށް އާދެ ދެން 30 ސަތެއް. އަހަންނަށް އެނގޭ މި ވާގޮތަކީ ސެންޓަރުގަ ތިބޭ އޮޕަރޭޓަރު ވެސް މި ތިބެނީ ރިޝްވަތަށް ގޮސް އެއްލިފައި. އެހެންވީމަ އެ މީސްމީހުންގެ ކާރަކަށްނު ދަތުރު ދޭނީ. އަހަރެން ކާރަށް ކީއްވެ ނުދޭން؟ ފަތިހު ފަތިހާ ތެދުވެގެން އަހަރެން ނޫނީ ނޫޅޭނެ މިހެން ހީވާ އެކަން މަސައްކަތް ކުރާ އެކަކު ވެސް. އިނގިއްޖެ؟ ކޮއްކޮމެން ބޯޅަ ކުޅެން ނުތިބެއްޗޭ އިނގޭ މަގުމެދުގަ. ހެނދުނު ހެނދުނާ ތެދުވެގެން މި ޖެހެނީ 100 ރުފިޔާ. އޯނަރު އަންނާނެ އެ ބަލަ. މިހާރު 35 މިއޮތީ މިތަނަށް ފޮނުވާފަ ދޯ؟ މައްސަލައެއް ނެތޭ އިނގިއްޖެ. ރަނގަޅަށް 35ކަށް ދެވޭނެ މިފަހަރު. އިނގިއްޖެ. ރުޅިއެރުވޭނީ ރުޅިއެރުވޭވަރު މީހުން. އިނގިއްޖެ. ކިހިނެއް ވަނީ؟ ކިހިނެއް ވަނީ؟ އާ؟ ވީގޮތެއް ނޭނގެ ދޯ؟ މަގޭ ދަތުރެއްނު ތި ނެގީ؟ ބަލަ، ސެންޓަރުން ފޮނުވާގެނޭ މަ މިއައީ. ސެންޓަރުން އެންމެ ފުރަތަމަ އަހަންނަކަށްނު މި ދަތުރު ދިނީ. ދީފަ ދެނެއް ސެންޓަރަކަށް ނޯންނާނެ އެއްވެސް އިހުތިޔާރެއް އަހަރެން ކެންސަލް ކޮށްލުމުގެ. އިނގިއްޖެ؟ އެމީހުން ބޭނުމެއް ނުވޭ ތި ދާމިސްގަނޑުގަ ދާކަށް. އެމީހުން ފަހުން ފޯނުކޮށް ބުނީ ތި ދާމިސްގަނޑު މިގެއަށް ނުފޮނުވާށޭ. ތީ ދެވަނަ ބޮޑު ހަނގުރާމާގަ ބޮން އަޅަން ގެންގުޅުނު ބޯޓެއްނު ތީ. ބޮން އަޅާ ބޯޓެއް؟ ބޮން އަޅާ ބޯޓު ހުންނަނީ މިހެންތަ؟ އޭ، ދާންތަ ތިއައީ؟ ހިނގާ ދާން. ކީއްވެތަ ގަޔަށް ބުދާ ރާގަށް ވަނީ؟ އާދެ. ދެން މިހާރު ޓެކްސީ ސެންޓަރ ގުޅާ ބުނޭ ތީގަ ނުދާނަން، ތީ ދާމިސް ކާރު ބަން. ދާމިސް ކާރެއް، ދާމިސް ކާރު ދޯ އެއީ. އެ ޑަމްޕަރު ހިފައިގެން ދޭބަ ތިލަފުއްޓަށް. އާ، ތިލަފުއްޓަށް މިފަހަރު ރަނގަޅަށް ގޮސްދޭނަމޭ. މީހުން އުޅޭ ތަންތާކު ނާރާނެ ތިޔަކަށް މީހުނެއް. މިދެން ކަންތަކާ ޖެހުނީ ކަނޑުމަތި އަޅާ މީރި މިއަދު. ނިކަން ދޭބަ. އާ، 10 ރުފިޔާ ނުދެނީސް އެތަނުން ގުޑާވެސް ނުދާނެ އެނގިއްޖެ. 10 ރުފިޔާ ދިނީމަ ތެދުވާނެ. އޭ ދާމިސް ދެން ތެދުވޭ، ތިހެން ނުހަދާ. އޭ ބަލަ މުޅި މަގު އޮތީ އެއްކޮން ބުލޮކުވެފަ މިހާރު. އަނެއްކާ މީ އެއްކޮޅަށް ދުއްވާ މަގެއް. ކަލޭ މިތާ އޮށޯވެ އެކޮޅުން އެއްޗިހިތައް ވިއްދާމަ ކިހިނެއް ދާނީ މިތަނުން؟ ތެދުވޭ. އަހަރެން މިބުނީ ނުތެދުވާނަމޭ. އަހަންނަށް އެއޮ އަވަރު އޮފީހު މީހުން އައިސް އެއޮ، ޓްރާންސްޕޯޓް މީހުން އައިސް އެއޮ އެނގިއްޖެ. ފުލުސް އޮފީހުން ދެން އަހަރެން ނަގަންޏާ ނަގަންޖެހޭ. އޭ ދާމިސް ދެން ތެދުވޭ، މިހާރު މި މަގު އެއްކޮން ބުލޮކުވެ މިއޮތީ ކަލެއާ ހެދި. އަހަރެން މިބުނީ ނޫން ހެއްޔޭ؟ އަހަންނަށް އެއޮ ކަލޭ ހުރިހާ ކަމެއް ބަލަން ތިއްބަސް އަހަރެން މިތަނުން ނަގާކަށް ނުކެރޭނެ 10 ރުފިޔާ ނުދީއޭ. އިނގިއްޖެ. 10 ރުފިޔާ ހަމަ ދިނީ، އަހަރެން ތެދުވީ. ދެން ވަރުގަދަ ކަމެކޭ މި ޖެހުނީ. އޭ ބުރަދާ، ކަލޭމެން ތި ގަންނަ ގަނޑެއް ބަލާކަށް އަހަރެންނަކަށް މިތާ ހުރެވޭކަށް ނެތް. އަހަރެން މީ ގަޑިއަކަށް ތަނަކަށް ދާންޖެހޭ މީހެކޭ. އަހަރެންނަށް ހެޔޮ ގަޑިއަކަށް ތަނަކަށް ދާންޖެހުނަސް ނުދެވުނަސް. އަހަރެން މިބުނަނީ 10 ރުފިޔާ ދޭށޭ. އަހަންނަށް ހެޔޮ ބަލަން ތިބި މީހުން ކުރެން ކޮންމެސް މީހަކު ދިނަސް ހެޔޮ 10 ރުފިޔާ އަހަރެން ބޭނުންވަނީ. އަހަރެން ކައި 10 ރުފިޔާ ދީފާނަމޭ. މައްސަލައެއް ނެތޭ. މީތީނު އަހަރެން ބުނަނީ ކަންކަން ކާމިޔާބު ކުރެވޭނީ ކެރިގެނޭ. ކީކޭ އަޅެ ބުނަނީ؟ މި ބުނީ އަހަރެން ނޫޅެމޭ ނުދާ. އޭ، ކިހާ ދެރަކަމެއް މީ. މި ހިސާބަކު ނޫނޭ އެ ގެ ހުންނަނީ. ތިޔަ މަގުގައޭ އެ ގެ ހުންނަނީ. މި ހިސާބުގަ މިހާރު މި ފަސްވަނަ ބުރު މި ޖަހަނީ. މިހާރު ތަނަކަށް ދާން ލަސްވެގެންނޭ މިދަނީ. ބުނަން އަހަރެން ވާހަކަ ކޮންމެހެން ރުޅިގަދަވާނެ ކަމެއް ނެތް. މާ ރުޅިގަދަ މީހަކަށް ވެގެން އުޅޭނެ ކަމެއް ނެތް. އަހަންނަށް އިނގޭ އަހަރެން މިދާންވާ ތަން. ނޭނގުނެއްނު، އެނގުނުނު ދެވިއްޖެއެއްނު. މަޑުކުރޭ މިހާރު އަހަރެން ގޮސްދާނެ ހިނގާބަ ހިސާބު. އެހެން ކިހިނެއް ހުއްޓާ؟ މި ދާތަނަކަށް ގޮސްދެން އުޅޭކަށް މައިތިރިއެއް ނުވާނެ ދެނެއް. 7 ނަމްބަރ ޖަންކްޝަން ކާރެއް. 7 ނަމްބަރ ޖަންކްޝަން ކާރެއް. 37 ހުސްކޮށް، 37 ހުސްކޮށް އޮތީ. ކީކޭ؟ ހުސްކޮށޭ؟ އަހަރެން މީގެން ދާ ހުސްކޮށް. އެއީ އެހެން ހުސްވާ ވާހަކައެއް އަހަރެން ބުނީ، ހުސްވާ ވާހަކައެއް. ތަދުވިތަ ދޮންކަލޯ؟ އާދެ އަފްޝަން، ތަދުވިހޭ. މަގޭ ކަންފަތާ ހުރިހާ ތަނެއް މިހާރު ފުނޑިފައޭ މިހިރީ. ކަންފަތް އެކަނިތަ؟ ހުރިހާ ތަނެއް ވެސް ފުނޑޭނު، ލޭވެސް އެބަ އާދެއެއްނު. މީހުން މިހާރު އެއްވަނީއޭ، މި ގޯސްވަނީއޭ. ތި އަންނަނީ ކޮރަކައިގެން އަންނަހެން މަގުމަތީ. ބަލާލާގެން ދޮރު ހުޅުވަން ޖެހޭ ކަލޭ. އަހަރެން މިދަނީ. ކޮބާ އެންމެ ފަހުން 10 ރުފިޔާ ވެސް އެ ގެއްލުނީއޭ. ދެން ބުނަން އަހަރެން ވާހަކައެއް. އޭނދެވެސް މަރެއް ނުދާނަން. މަދާނީ ފުލުސް އޮފީހަކަށް ގޮވަން. ވަރަށް ބޮޑަށް އަނިޔާ ވެއްޖެ ދޯ. ފުލުސް އޮފީހަށް އަހަމިއްޔަތު ދިޔާ ވަރަށް ގޯސްވާނެ. އެހެން ނުވާނެ. އޭރުން ވާނެ ގޮތަކީ މި މައްސަލަ ބަލާފިޔާ ހަގީގަތުގަ ވާނެ ގޮތަކީ ދޮންކަލޯ ވެސް މިކަމުގަ ކުށްވެރިވާނެ. އެއީ އަހަރެން އަދި ދޮރު ހުޅުވާލި އެކަމަކު ރާޝިދާ ބައިސްކަލްގެ ބުރެކެއް އެއްޗެއް ވެސް ރަނގަޅަށް ހުރީކީ ނޫނެއްނު. އެހެންވީމަ ކޮންމެސް އެހެން ގޮތަކުން ހިނގާ ނިންމާލަމާ. އެހެންނު. ކޮބާ 37، ކޮބާ 37، 37، 37، 37. ތަނަކަށް ފޯނެއް ނުގޮސް މިހާރު ދަތުރު ނަގަން ފިލީ ދޯ އެހެން ތަނަކުން. މާވައި ވައްޓައެއް ނުލާނަމޭ، މާވައި ވައްޓައެއް. އޭ، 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 މަޑުކޮށްލަ، މަޑުކޮށްލަ، މަޑުކޮށްލަ. މަޑުކޮށްލަ، މަޑުކޮށްލަ. ކިހިނެއް ވެގެން އޮންނަ؟ ކީން ނޭނގެ މި ވެގެން އުޅޭ ގޮތެއް. ކޮންމެ ފަހަރަކު މި ދާމިސް ގަނޑު މިތާ ކާރު އެއްލާލާ އަހަރުންގެ ދަތުރުގަނޑު އަތުލަން ވެގެން. އެންމެ ރަނގަޅު. މާމަ އެރި ކޯޗަކަށް މާމަ އެރި މަގޭ ކާރަކަށް ނުހެން އަހަރެންނަކަށް ނުވެ އިއްޗީ ވެސް އެރުވޭނެ. އެހެން އަނެއްކާ ލަގެޖު ނުދާ ގިނައިން އެބަހުރި. ކިހިނެއް ވެގެންތަ ތިއުޅެނީ ޗިންކުމެ؟ މާމަ އެރި. މާމަ ކާފި ކިޔާކަށްތަ ދާމިސް ގަނޑު؟ އަދި މީ މީހުން ދަތުރު ދެނީ މީނޭސް. މީނަ ދަތުރު ދެން މި ބޮލާ މި ޒަމާން ދިޔާމަ އަހަރެން މާމަ ސޮޓެ ކާރަށް އަޅައި. ކިހިނެއް ވެގެން ތިއޮންނަ؟ ބޯ އިހެން ހުރީމަ ދުރުން އަޅާގަންނާނެ އިނގިއްޖެ. އާދެ. ދީލަކަށް. ދީލަކަށް. ކިހިނެއް ވެގެން އޮންނަ؟ އާދެ، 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 އާދެ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑަށް ކިޔަނީ އަޙްމަދު ޙަސަން. މިހާރު އަޅުގަނޑު މި ކާރު މި ދުއްވަނީ. އެހެންވީމަ ވަރަށް ރަނގަޅަށް ސަމާލުވެގެން ހުރިހާ ބެލްޓްތަކާ އެއްޗިހި ރަނގަޅަށް އަޅުވައިގެން ތިބޭތި. އެއީ މާލޭގެ މަގުތަކަކީ މިހާރު މާ އަމާން މަގުތަކެއް ނޫން. އެހެންވީމަ. އިނގޭތަ؟ ޝުކުރިއްޔާ. އޭ، މާމަ ކޮބާ؟ ހާ؟ މާމަ ކޮބާ؟ މާމަ އެރުވީމެއް ނޫންތަ؟ އޭ، މަޑުކުރާ، މަޑުކުރާ، ތިހެން. ޖާބެއްކާ ކަމެއް އަނެއްކާ ބަލާބަލަ ދޯނި ކާރީގަ ހުރީތޯ. އޭ، ކޮން އަޑެއް މި އިވެނީ؟ ލާ އިލާހަ އިއްލައްލާހް، މިއޮތީ ކޮންތާ؟ އަވަސް ކުރާ. ކާރެއް މިތަނަށް ނު އަރަންނަ، އެތެރެއަށް އަރަންނަ. ނަސީބެއްނު މަރު ނުވީތަ؟ މީ ފަހަތު ޑިއްކީއަށް އަރުވާނީ އެއްޗިއްސޭ. އޭ، އަވަހަށް އަރުވާ. އަވަހަށް އަރުވާ. މާމަ އިނގޭތަ މިއޭ މަސް މާރުކޭޓަކީ؟ މީ މަސް މާރުކޭޓު. އެ އުޅެނީނު ގެސްޓު ކުދިން ވެސް، ދޮން ކުދިން ވެސް އެ އުޅެނީނު އާސް. ހާދަ ހޫނޭ. ކިހިނެއް މިހާ ހޫނުގަ އުޅޭނީއޭ؟ މިއަދި ހޫނެއް ނޫނޭ މާމާ. އަދި ދާން އޮތްތަން މާ ހޫނުވާނެ. އަނެއް މާމަމެންނަށް އުޅެވޭ ގޮތަކުން ނޫން އެއީކީ. ބައެއް މީހުންނަށް އުޅެވޭ ގޮތުން ވެސް ހޫނު ގަދަ ވޭ. އޭ، ތަފާތާ ނުބަލޭ، ކުރިއަށް ބަލަންނަ. ދެން މީނަ އެކްސިޑެންޓް ވެ އަހަންނަށް މުޅި ހަލާކު ވެންނެނު. ބިރު ނުގަނެބަލަ، މި ނުޖެހޭނެ. އަހަރެން އަދި ފަހަތް ބަލާގެން މިހެން ވާހަކަ ދެއްކިޔަސް އަންނަ އެއްޗިހި ނައްޓާނެ. އެހެރީނު ނައްޓަމުން ދާނީ، އެއްޗިހި ނައްޓާނެ. ކޮންމެ ތިޔާ ބިރުން އުޅޭނެ ކަމެއް ނެތޭ. އޭ، އޭ، ކެހެރަކަށް ތި ވެންނަތާ؟ މާލެ ބަލި އޮންނަ ދާ. ދާ އޯކާދެމެންނަ. މާލޭގަ ބައްޔެއް ނޫޅޭ، ކޯޗެއްތަ އަރުވާގެން ތި އުޅެނީ މިއަށް؟ އަހަންނަ އެއްޗެއް ނުވެ 40 ވަރަކަށް މި އެތަނަށް ލޮނުމަހަށް ވިއްދެގެ. ލޮނުމަހޭ؟ ލޮނުމަހޭ ބޮއެ އަހަންނަށް އޮންނަ ގެ މީހާ ނިކަން މީރު އެއްޗެކޭ ލޮނުމަހަށް. ލޮނުމަސް އެކަން މިއަށް އަރުވާގެން ނުވާނެއްނު. އޭ؟ ލޮނުމަސް އެތި ގެނެ ފަހަތަށް، ލޮނުމަސް އެތި ގެނެ ފަހަތަށް. ތީ އެއްގޮތަކަށް ކުރިއަށް ތިކަހަލަ އެއްޗެއް އަރުވާކަށް ނުވާނެއްނު. އަހަން ނޫރޯ މިއަށް. ނޫރޯމޯ ކިޔާފަ ދެން. މިއޮތް ޓިއުބްތައް ދޯނަ ވާހަކަ ނުވޭނެ. ޑަސްބިނުން ދުވާ ވަސް ހުގެ ވާހަކަ ދައްކާނެ ކައިން. ދެންމެ ސަރާބަލަ މިތަނުން ސަލާމް ވޭތޯ ބަލަން. ހާލަ ވަރުގަދަ. އަދިވެސް ދާންވީ ތަނެއް ނުބުނަމެއްނު. އެންނަ މެންނަ ހެންވޭރު ސިލްކިލްސް ކިޔާ. އެންނަ މެންނަ. ހާދަ ވައްތަރޭ ކާރާ. އެކަމް ނަންބަރުވެސް ބަދަލު ކުރީ ބާ އަނެއްކާ. މީނަގެ ވައްތަރެއް ނޭނގޭނެ ކިޔަން ވެސް. އޭ ކާކު މީ؟ އާދެބަލަ. ކިހިނެއްވީ؟ މާ ބޮޑު ކަމެއް ހިނގަން ނޫޅެ. މިއުޅޭ އެއްކަޔާ. އުޅޭ އަޙްމަދު ޙަސަނު ކިޔާ މީހަކު އުޅޭނު. އޭނަ ދުށިންތަ؟ އޭނަ މިތަނަށް އާދަ. އަހަރެން ނުދަންނަ އަޙްމަދު ޙަސަނެއް. މިތަނަށް ބައިވަރު މީހުން ދާ މިއަދުވެސް ކަންތައްތަކު. ގާމު ނަސަންދުރަ ކިޔުގަ އުޅޭ މީހުން ބުނީ މި މޯރީގަ ދިޔައީ. އެހެންވެގެން މިތަނަށް މިއައީ. ސީ ނަސަންދުރަ ކިޔުގަ އުޅޭ ކިތައް މީހަކު މިތަނަށް އާދޭ. އެހެންތާ ވާނީ މިތަނުން ވިޔަ ހެދޭނީ. އެހެންވީމަ އެންމެންވެސް އަންނާނީ މިތަނަކަށްނު. އެހެންވީމަ އަހަންނަކަށް ނޭނގޭނެ ތީ އަޙްމަދު ޙަސަނެއް. އޭ އެނގޭނެ ހުންނާނެ ބޯވެސް އެއީ ގުރޭން އިންނަހެން. ނޭނގޭ ނުހުންނާނެ. ދާމިސް، ދާމިސް ދޯ؟ މަހަރަކަށް ނޭނގެ ދާމިސްއެއް ކަމެއް. އަހަރުން ދަންނަ އަޙްމަދު ހުސޭނު. ދެންމެ މިތަނުން ކާރު ހައްދައިގެން ނުކުމެގެން ދިޔަ. އަދި ނުދެވޭނެ. މާ ގިނައިރެއް ނުވޭ އަދި. މާ ދުރަކަށް ނުދެވޭނެ އަދި. ކާރު ހަދާގެންނޭ ކޯޗެއް ހަދާގެން ކާރު؟ ޖޮއިންޓުތަކާ، ސައިލެންސަރާ، ސައިލެންސަރ ބަލާ އޮތީ މުޅިން ފޫވެއްޓިފަ. ބެރިގަނޑު ވެސް އޮތީ މުޅިން ގިރިފަ. ހުރިހާ އެއްޗެއް ބަދަލުކޮށް އަދި ދިޔަތާ ގިނައިރެއް ނުވާނެ. ބޭބެ ލަނޑެއް ދިނީ ދޯ؟ ލަނޑެއް ދެން ދެވޭނެ މިހާވަރަށް ހީވަނީ. ތިބުނީ ކާރުގެ ހުރިހާ ބެރިތަކާ ޖޮއިންޓްތަކާ އެއްޗެހި ބަދަލު ކުރި ވާހަކަ. 3 މަސް އަދި ނޫނޭ ކާރު މާލެ ގެނަސް އޭނަ ހަވާލު ކުރި ފަހުން. ތިބުނީ ކުރީ މަސައްކަތުގެ ވާހަކަ. ލަނޑެއް ދޭފަކަށް ނެތެއްނު ހަމަ މީހަކަށް. އޭނަ ހަވާލު ކުރީ އެކަމު އޭނަ އުޅޭގޮތުން އޭނަ ކާރެއް ނޫން ދޭކި. އޭނަ ކޯޗެއް ބުނާކަށް އޭ މަގޭ ކާރޭ މަ އޭނަ ހަވާލު ކޮށްފަ ދުއްވަން. ދިޔަކު 800 ރުފިޔާ ދައްކާ ގޮތަށް. ދިޔަކު 800 ރުފިޔާ ދައްކާ ގޮތަށް. އެންމެ ލާރި ނުދައްކާ މި 3 މަސް ވެއްޖެ. އެހެން ދޯ؟ އަދި ކިރިޔާ މިއެނގެނީ މި ކާރުގެ ވެރިމީހާ. މަޑުކޮށްލައްޗޭ، މަ އެބަ އަންނަމޭ. ކިހިނެއް ބާ ދެން މި ވަނީ؟ އޭ، ދާމިސް އާތަ؟ ކޮބާ އެވަ ދާމިސް އާތަ؟ ކަލޭވެސް ދާމިސް އާތަ؟ ކަލޭ ލަނޑެއް ދިނީ އަނެއްކާ ދޯ؟ އާ، ލަނޑެއް ދީފަނު މިއޮތީ. 7300 ރުފިޔާގެ ބިލެއް މިއޮތީ. ފިހާރައިން އެއްޗެހި ނަގާ ކާރުގެ ސްޕެއާތަކާ އެއްޗެހި ނަގާ 3 މަސް ވަނީ އެއްޗެހި ނުދޭތާ. ދެން ތި ދާމިސް ފަހަތުން މުޅި ގައުމުގަ މި އުޅެނީ. ތި އަޅެ ބޮޑު ކަމަކަށް ވެއްޖެނު ތި އަޙްމަދު ކަންތައް. އެހެން މީހަކަށް ނޭވާ ލެވޭކަށް. ތި ދިނީ ކަލެއަށް ލަނޑު. މިތަނަށް ލަނޑު ދެނީ. ދެން އެތަނުން މަށަށް ވެސް އުޅެވޭކަށް. ބޭބެއާ އޭނަ އަނެއްކާ ގުޅުމެއް އޮންނަނީ؟ ބޭބެ އަނެއްކާ އޭނަ ލަނޑެއް ދިނީތަ؟ އުހުން، އަހަންނަށް ލަނޑެއް ދިނީކީ ނޫން. އަހަރެންގެ ކާރު އޭނަ ހަވާލު ކުރަންކޮށް މި ލަނޑު ލިބުނީ. މާ ރަނގަޅަށް މި ދިމާވީ. އޭނަ ބުނެފަ އޮތީ ބޮޑު މީހާ ދިމާވީ މި ބިލު ނިންމަދޭނެ. މިހާ މާ ރަނގަޅަށް މިހާރު މިވީ. ބޭބެ މިކަން ނިންމަދޭންވީނު. ކޯޗެއް ނިންމަންވީ؟ މި ބިލު ކަންތައް. އާ، ގެނަ، ގެނަ، ޓީވީއެސް ގެނަ، ޓީވީއެސް ގެނަ، މައްސަލައެއް ނެތޭ. އަދި އެއްޗެއް ގޮތެއް ގެނަ، ގައުމުގެ އެއްޗެއް ގޮތެއް ގެނަ، މަގޭ ބޮލުގަ. އާ، މިއޮތީ ބިލްތަކެއް. އާ، މައްސަލައެއް ނެތޭ، ޓީވީއެސް ގެނަ. މިހާރު މި ކާރުގެ ވެރިމީހާ ނޭނގެ މި ހުރިހާ ބިލެއް ހަދާ މި އޮންނަނީ ބާއްވާފަ. އެހެން މިހާރު ވެރިމީހާ ކާކު؟ އެހެން މި ބިލްތައް ނިންމާލީ. އާ، ގެނަ، ގެނަ. އޭ، ކޮންތާކުން ފެންނާނީ؟ އަހަންނަކަށް ނޭނގޭނެ ފެންނާނެ ތަނެއް. މިތަނަށް އަންނާނެ ދުވާލަކު ހަ ފަހަރު ކާރު ހައްދަން. އޭ، އަހަރެން ހޯދަފާނަން. އަދި މީތަ ކަލޭގެ މަށެއް ނުދެއްކި. މިތަ އޭ މީހާ މިތަނަށް އަހަން. އަވަރު ގޮސް ތިން އަތަށް ލާރި ދައްކާ ސަލާމަތް މިކަމަކުން. އާ ބޮޑު ކަމެއް ޖެހުނު. އެ ކީއްކުރަންތަ މިހާ ހަނި މަގުމަގުގަ ހުންނަ ގޭގެއިން އެ ފޯނު ކުރަނީކީ؟ ގޮދަޑި ތަކާ ފަހަތަށް ޖަހާ ކުރިއަށް ޖަހާ ދެން ނޭނގެ މި. ނިކުމެ ބޭރަށް ނިކުމެ. ކޮން ދަތުރެއް؟ ދަތުރެއް އަހަރެން ބަލާކަށް ބޭނުން، ނިކުމެ ބޭރަށް. މިތަންތަން ބަލާ ބޭ. މި ގޮދަޑި ބޭރަށް މަސް ގޮދަޑި. މީ އަހަރެން ގެނައި އެއްޗެއް. ކަލޭ ގެނައި އެއްޗެއް މިހާރު ހަނިގޯޅި ގޯޅި ވަންނަ ބަލަން ޖެހޭނު. އެކަމަކު ބުނަން އަހަރެން ބޭބެ ވާހަކަ، މިހާރު މިހާ ހަނި ގޯޅި ގޯޅީގަ ގޮދަޑިތަކާ މަސްދޮލަނގާ އެނދާ އަލަމާރިއާ އެއްޗިހި އަވީލާ ބަހައްޓާގެން ނުވާނެ. އަދި ބޭބެ ކިޔަން ވާނެ ގުރައިގެން ބޯ ހޯދާގެން. ބުނަން އަހަރެން ވާހަކަ، މަގޭ ބޮލާ ނުބެހެއްޗޭ. އަހަރެންގެ ވެސް އޮންނާނެ މިނިވަންކަމެއް އިނގޭ. އަހަރެންގެ މިނިވަންކަމާ ނުބެހޭތި އިނގޭ. ބޮލާ ވެސް ބެހޭ ޖަހާ ހިސާބެއް ދާން ޖެހޭނެ. ކޮންތާކު ލައިސަންސް ހޯދީ؟ ލައިސަންސް ހަމަ ބަރާބަރަށް ނަގާފަ އޮންނަ. ބަރާބަރަށް ހޯދިނަމަ މިހެން ވާކަށް ނުޖެހޭނެ މަސްދޮލަނގެއް ހަދާކޮށް ގޮދަޑިއެއް ފުނޑާލާފަ. މީ އަދި ފުރަތަމަ ފަހަރަށް އަހަރެން އަތުން މިގޮތަށް މި ދިމާވީ. ދުވަހަކުވެސް ނޯންނާނެ އަހަރެން އަތުން އެއްޗަކަށް ޖެހިފަކާ. މީ މަށަށް ފެނުނު ފަހަރު އެހެން ގޯޅި ގޯޅި ވަދެން ކިހިނެއް ވަނީ؟ މައްސަލަ ނިންމާނީ ފުލުސް އޮފީހުން. އޮހޮ، އެހެން ނަހަދަ ބޭބެ. ފުލުސް އޮފީހަށް ގޮއްސިއްޔާ ވާނެ ގޮތަކީ ބުނަން، އަހަރެން ކާންބޯން ކުރާ މަސައްކަތް މި އެ އެންމެ 3 ޕޮއިންޓު ދެން އަހަރެން ކާޑުގެ ބާކީ އިންނާނީ. އެހެންވީމަ އަހަންނަށް އިނގޭ ތި ބުނާ އެއްޗެއް. އާ، ދެން މިކަން ނިމޭނެ އެހެން ގޮތަކުން. އަހަންނަށް އިނގިއްޖެ. އަހަރެން ގޮދަޑި ގެންގޮސް ބާންދާނަން އިނގޭ. ބޮޑަށް އަޅާގަނެފައި މިހިރީވެސް. އެ ނެއްޓުނީ ނުދޯ؟ އެ ކަމެއް ނޫނޭ، އެހެން ދިމާވާނެ. މަށަށް ކޮން ކަމެއް؟ 100 ރުފިޔާ. ފްރޫޓް ކާރެއް މިހާރު މި ގަލޮޅު ދަނޑު ކާރެއް. ގަލޮޅު ދަނޑު، ކާ ގަލޮޅު ދަނޑުގަ ބުނި. އޭ، ދާމިސް ކޮބާ؟ އަދި ކާރު މާލެ. ދާމިސް ވަރަށް ބޮޑަށް ސަސްޕެންޑް ކޮށްފި މިހާރު. 26 ގަޑިއިރު. ދާމިސް ކޮބާ؟ 37، 37، 37. 37. ނުގުޅޭ. ކަމެއް ކޮށްފި އޭނަ އުޅެނީ ފިލާގެން. އޭނަ ގުޅުނު އިރަކުން ގެނެސް 26 ގަޑިއިރު އޭނަގެ ބޯޑް ނަގާ. ވެރިމީހާ އެނގޭ އޭނަގެ ބޯޑް ނަގާ، އޭނަގެ މައްސަލަތައް ވަރަށް ގިނަ. ސައިކަލު އައިސް ހުއްޓާ މިސޮރު ހަމަ ބަލާ ނުލާ އެސޮރު ހަމަ އެ ހުރަސްކޮށްލި، ހުރަސްކޮށްލީމަ އެސޮރު ގާ ޖެހި ވެއްޓުނީ. އޭ، މީނާ އަދި މަރެއް ނުވޭ، އަދި ކޮންމެސް ކާރެއް ހުއްޓުވާލާ ހޮސްޕިޓަލް ގެންދަން ވީނު. ރަސީދު ކާރެއް މަޑުކޮށް، ކާރެއް މަޑުކޮށް. މިއޮތަނީ ކާރެއް، މިއޮތަނީ ކާރެއް މަޑުކޮށް. އޭނަ ގެންދަން އެބަޖެހޭ، ދެން ސީޓު އަރުވިޔަސް ކަލޭ ވެސް ވަނީ ކީއްކުރަންތަ؟ އޭނީ އޭނަ ހަމަ ސީޓު އަރުވެދާނެ ކިޔާ އޭނަ ދިޔައީ އަނެއްކާސް ކާރެއް ލިބޭތޯ ހަމަ. މީހަކު މަރުވަނީ ގެންދީ ހޮސްޕިޓަލަށް. އޭނަގެ ހުސް ލެޔާ އެއްޗެއްސެއް އޮތީ، އަހަންނަކަށް ނުގެންދެވޭނެ. ނޫން، އޭނަ މަރުވަނީ ދެން ކޮ އެހެން ނުގެންދެވޭނެ. ސީޓަށް ލާ، ސީޓާ އަދި ވާނެ. އަހަރެން އޭކަށް ދޯ ސީޓާ ސާފު ހަދާ ދެން އަހަންނަކަށް ނުގެންދެވޭނެ. މީހަކަށް ނުގެންދެވޭނެ. ކޮންމެސް އެހެން އެއްޗެއް ހޯދާ. އަހަންނަކަށް ނުވާނެ. އަހަންނަކަށް. އޭނަ މި ކަންތައް އުޅޭ ދިޔައީ. ކާރެއް ލިބޭތޯ. ބަލަހައްޓަން ތި ތިބެނީ ކިހިނެއް؟ ދިވެހި ދަރިއެއްގެ ފުރާނަ އެދަނީ، ހިފާބަލަވާ. ބަލަ ކަލޭ ކާރުގަ ސީޓު ހަޑިވެ ދެވަ ތިން ކާރު ހަތަރު ކާރު ބުނީމަ ބުނި ތިމަންނަ ސީޓު ހަޑިވެދާނެ. ބުނަން އަހަރެން ވާހަކަ، އަހަރެންގެ މައްސަލަ ނެތޭ، އަހަރެން ކާރުގެ ސީޓު ނޫން ކޮންމެ އެއްޗެއް ހަޑިވެސް މީ. އަވަހަށް ހުޅުވާލަ ދޮރު. ހުޅުވާލަ. ސާބަހޭ ދަރިޔާ، ތިގޮތަށް ދިވެހި ދަރިން ތިބެ ވާނެ، ދިވެހި ލޭ ކަލޭ ގާތް ތީރުވެން އަވަހަށް އެސޮރު ގޮވައިގެން ނައްޓާލަ. ދަރިޔާ، ހިތްވަރު ކޮށްލާ. އަހަރެންގެ އަތްމައްޗަށް ކޮންމެސް މަރު ނުވެއްޗޭ ދަރިޔާ. އަހަންނަށް ވީހާ ބާރަކަށް ދެވޭތޯ މި ބަލަނީ. އެކަމަކު މާ ބާރަކަށް ވެސް ނުދެވޭނެ. ގަވާއިދަށް އަހަރުމެން ވެސް ޖެހޭނެ ހުރުމަތްތެރިކޮށް ހިތަން. އެހެން ނުވާނެ. ގިނަ މީހުން ނާރުވާނެ. ކާރަކަށް ވެސް އަދި އެހެން އެއްޗަކަށް ވެސް ނާރުވާނެ. އެމީހުންގެ ބޮޑާކަމާ ކިބުރުވެރިކަން އިނގިއްޖެ. އަހަރެންނެއް ނުބަލަން އަހަރެން ކާރަކަށްވާ ގެއްލުމަކަށް އަހަރެން ކާރު ހަޑިވެދާނެތީ އަހަރެން ނުބަލާނެ. އަހަންނަށް މާ ރަނގަޅު ދިވެއްސެއްގެ ފުރާނަ ސަލާމަތްވިއްޔާ. އަދި ދިވެއްސެއް ނޫނަސް ބޭރު މީހަކަށް ވިޔަސް ފުރާނައެއްނު މީގަ މުހިއްމީ، އެތިގަނޑު ލިބިދާނެ. މީހާ. އަދި. އަދި ބޭބެ ކިޔަން ބިންދާން ގޮސް ވައިގަ އެއްޗެއް ހީވަނީ. ވައިން ދޫކޮށްލާށޭ. މި ޓްރެފިކް ލައިޓަކަށް ވެސް ނުބަލާ ތިޔަ ދުންޖަހާ ބާސް އެޖެންސީ. ހާދަ ތުރުތުރެއް ވެސް ބާ. ތުރުތުރު އަޅާނު ވައި ބިންދާން ގޮސް މި އޮތީ. މި އަހަރެންނަށް ޓްރެފިކް ލައިޓަކަށް ނުބެލޭނު މީހަކުގެ ފުރާނަ ދާތީ އެހެންވެގެން މި ދަނީ. މީހަކު ފުރާނަ ދިޔަސް އަނެއް މީހެއް ވެސް އެ ޖެހޭނު ބަލަން. އެހެން ނޫނަމަ މި ހަތަރު ލައިޓު އެކީ ދިއްލާފައިނު އަންނަން ޖެހޭނީ. ބޭބެ ޖެހޭނެއްނު މި ބުރެކި ޖައްސަން. ބަލަ ބުރެކި ކިޔަންހޭ ޖައްސާނީ؟ ކަލޭ މަޑުވީ އަހަރެންގެ ސައިކަލު ކަލޭގެ ބުރެކަކަށް ވެގެންނޭ. ތަދުވޭ ދޯ؟ ވަރަށް ތަދުވެފަ މި އޮތީ. ދެން ތެދުވެ ބާ، ތެދުވެ. ތެދުވެ، ތެދުވެ. މަޑު މަޑު ހިފާތި. ކީއްވެގެންތަ ނިކުންނަން މިހެން ރާސްލާފަ؟ އަހަރެން މީހަކު ހޮސްޕިޓަލަށޭ މި ދަނީ. މީހަކު ގޮވައިގެން ހޮސްޕިޓަލަށް ދިޔަސް ބަލާލާފައެއްނޫންތޯ ނިކުންނަން ވާނީ. އަހަރެން ބަލާލާފަ އެކަމު ރާސްލާފަ އެހެން ސައިކަލު ވެސް ނިކުމެގެން ނުވާނު. އަހަރެން ނިކުތީ ފެހި ބޮކި ދިއްލިފަ އިނދޭ. ކަލޭ ނިކުތީ ރަތް ބޮކި ދިއްލިފަ އިނދޭ. އަހަންނަކަށް ނޭނގޭނު އެއްޗެއް ނިކުންނާނެ ކަމެއް. ދެން ކިހިނެއް ހަދާނީ އެހެންވީމަ؟ އަހަރެން ސައިކަލު ހަލާކުވެގެން މިއަދު ހެދުމާކަށްޓަކާ ބަލަން މީނަ. އަހަންނަށް މާ ރަނގަޅު ތިގޮތަށް ވެއްޖިއްޔާ. އޭ، މިދަނީ ކާކު މިދަނީ؟ މީ ކަލޭގެ ކަމެއް. ބަލަ އޭނަ ގާގަ ގޮސް ކާރު ޖައްސާފަ ތިޔައީ. އޮހޮ، ނޫނެކޭ، މަގޭ ކަމެއް ނޫނޭ، މަގޭ ކަމެއް ނޫނޭ. އެއީ ކަސްޓަމް ކުރިމަތިން މީހެކޭ ވެއްޓިފަ މީހެއް. އަހަރެން ކާރި ހޮސްޕިޓަލަށް ގެންގޮސް ދޭރޭ ބުނީމަ އަހަރެން މި ގެންދަނީ. ދެން ކޮންމެ މީހެއްގެ ކަމަކަސް ދެން މިކަން މިއަދު ނިންމާލަދީ. އެއީ އަހަރެން ސިފައިންގެއަށް ގެންގޮއްސިއްޔާ އަހަރެން ލައިސަންސެއް ވެސް ނޯންނާނެ. ދެން އަހަރެން އެތަނުގަ ހައްޔަރުވެދާނީ ފައިވެސް މިއޮތީ ބިންދާން ގޮސް. މާ ރަނގަޅަކަށް ތިވީ. އެކަމު ލައިސަންސް ނެތި ނިކުމެގެން ނުވާނެ ތީ ގޯސް ކަމެއްނު ތީ މަނާ ކަމެއްނު ލައިސަންސް ނެތި އެއްޗެހި ދުއްވުން. އަހަރެން ކުންފުނި ބޮޑު މީހުން ބުނެގެންނޭ އަހަރެން މި ދަނީ. އެކަމަކު ދޯ ދެން މައްސަލައަކަށް ނަހަދާ އަހަރެން ދޫކޮށްލަދީ. އާ، ދެން ކުރާނެކަމެއް ނެތް. ދެން އެ ވާނެ ގޮތަކީ ގޮއްސިޔާ ދެމީހުން ވެސް ކުށްވެރިވާނެ. އަހަރެން ވެސް ނުގޮވާދުން މިއައީ. އެހެންވީމަ ދެން އަޅާނުލާ މީހުން ނޭވަނީސް ހިނގާ އަވަހަށް ދެވޭތޯ ބަލަން. އެހެންވީމަ ދެން މައްސަލައެއް ނެތް، ހިތް ހަލާލު ދީފީމެއްނު. މައްސަލައެއް ނެތް، އަހަރެންގެ މައްސަލައެއް ނެތް. އަދި އެ ދިޔައީ ހިތް ހަލާލު ދީފީމޭ ކިޔާ މި ފުރޮޅު ބަނޑި އަރުވާލާފައޭ. އެކަމަކު ދެން ރަނގަޅުތާ ދެން ސިފައިންގެ ނުގޮސް މިކަން ސަލާމަތްވިކަން. ކިހިނެއްތަ ހެދީ؟ އެހެން ނޫނޭ، މީ އެކްސިޑެންޓް ވެއްޖެ ކަނޑާލަން އިނގޭ. ކިހިނެއްތަ ތި ހެދީ؟ މަޑުކޮށް، އަހަރެންގެ މައްސަލައެއް ނޫނެއްނު މިހާރު. ޖެހޭނެއްނު މި ކުލަލާން ކަންތައް ކުރަންޏާ މިތާ ހުންނާނެ މުނިސިޕަލިޓީން ދޫކުރާ ބޯޑާ އެއްޗެއް، ބޯޑު އެއްޗެއް ހަރުކޮށްފައެއްނު ޖެހޭނެ ބަހައްޓަން. އަހަރެންގެ ގޯހެއް ނެތެއްނު މީގަ. މި ހުރިހާ ގޯނިތަކާ އޭތި މީތި ނެރެ ބޭރުގަ ތި ހުންނަނީ ބަހައްޓާ އަނެއްކާ ކުލަލާން އެވަރު ނުވެގެން މިހާ ހަނި ގޯޅި ގޯޅިގަ ތި ހުންނަ ހަރުގަނޑު ހިފައިގެން އަރާ. އެހެންވެ އަހަރެންގެ މައްސަލައެއް ނޫނެއްނު މީގެ. އެކަމް ބަލާލުން ދުއްވަން ޖެހެނީ. އަހަންނަށް ދެން ކޮށްދެވޭނެ ކަމަކީ ބުނާ އަހަންނަށް ހޮސްޕިޓަލާ ހަމަޔަށް ގެންގޮސް ދެވިދާނެ. އެހެން ވަރެއް އަހަންނަކަށް ނުކުރެވޭނެ އިނގޭ. ތެދުވެ ދެން ވެސް އަވަހަށް ހޮސްޕިޓަލާ ހަމަޔަށް ދާން. އަވަހަށް ތެދުވެ. އަވަހަށް ތެދުވެ. އަވަހަށް ތެދުވެ. މިހާރު އަހަރެންގެ މައްސަލައެއް ނެތެ މަގޭ ކާރު ކޮންމެ ގޮތެއް. އަވަހަށް ވާހަކަ ނުދައްކާ ދެން ވެސް އަރާބެ އަވަހަށް. އަވަހަށް އަރާ. ކީއް ކުރާނެތަ މިއަދު ކަންތައް ހުއްޓެން. ހަލޯ ފްރެންޑް، ދަތުރެއް ކޮށްލެވިދާނެތަ؟ ދަތުރެއް ކޮށްލެވިދާނެ. ކޮބާ ލަގެޖު؟ ލަގެޖެއް ނެތޭ. ދެންމެ އެއާޕޯޓުން މީ. އާ، ލަގެޖު ނެތިއްޔާ ހަނދާން ނައްތާލާ ތިކަން. ލަގެޖު ނެތިއްޔާ ހަނދާން ނައްތާލާ. ލަގެޖު ނެތިއްޔަކާ ނުކުރެވޭނެ ދަތުރެއް. އޭނަ ދަތުރު ކުރާނެ. އެ އޮނގެތި ކާރި ގޮސް ބުނެބެ. އާދަމްބެ ކާރި ގޮސް ބުނެ ދަތުރެއް ކޮށްލަން. ދަތުރެއް ކޮށްލެވިދާނެ. އެ ކުރީގެ ކާރުގަ ދޭބެ. އެ ވެސް ބުނި ލަގެޖެއް ނެތިއްޖިޔާ ނުވާނެ ދަތުރެއް. ލަގެޖު ނެތަސް ދާން ޖެހޭނެ. ކުރީގަ އޮންނަ އެތި ޖެހޭނެ މުސްލިމް ބޯއިސް ގޮވާން ދާން. ނައްޓާލަން ދާން ޖެހޭނެ. އަރާ، އަރާ. އޭ، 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 އާދަމްބެ މަޑުކޮށްބެ. ކިހިނެއް އަރާގެން ނުވާނެ އެހެން. މިތާ ކުރީގަ އޮންނަންޏާ ގޮވާން ދާން ޖެހޭނެ. އަޖާއިބެއް ކަހަލަ ކަމެއް އާދަމްބެ. އޭނަ އަތުގަ ލަގެޖު ހުރީކީ ނޫން. އެހެންވީމަ އަހަރެން މިއަދު. ލަގެޖު ހުންނަ މީހުން ގޮވާން ދާކަށް ނޫނޭ މިތާ ތިބެނީކީ އަހަރުން. އަނި ހަމަ ކުރިން އާ މީހުން ގޮވާން މި ދަނީ ނައްޓާލާ. އަހަންނަށް ވެސް އެނގޭ އެއީކަން ގަވާއިދު. އެކަމް އާދަމްބެ ވެގެން މިއުޅޭ ގޮތަކީ މިއަދު އަހަންނަށް ލިބުނު ހުރިހާ ލާރިކޮޅު ހޮސްޕިޓަލަށް ދައްކަން ޖެހުނީ. އެހެންވީމަ އަހަންނަށް ވެސް އެނގޭ އެއީކަން ގަވާއިދަކީ. ދެން އެއީ އަހަރުމެން ކުރާނެ ކަމެއްތަ އެއީ؟ ދެން ހުސް މީހަކަސް ގޮވާން ދާން ޖެހޭނީ. އަރާ، އަރާ، އަރާ. އަދި ނޭރުވޭނެ. ކަމާބެހޭ ފަރާތަށް އަހަރުމެން އަންގާނީ ކަލޭ ކަންތައް. މިހާރު މާ ބޮޑުވެއްޖެ ކަލޭ ކަންތައް މިހާރު ދާ މިސްގަނޑަށް. އަހަރެން އަރުވާކަށް އެކަމް އާދަމްބެ ހަނދާން ކޮށްލައްޗޭ. ކޮން ހަނދާން ކުރާކަށްތަ؟ ގަޔަށް ބޮލަށް ވެސް އަރައޭ. ކައެ ވާނެ 50 ރުފިޔާ. 50 ރުފިޔާ ވެސް ދީފާނަމޭ. އަހަރެން ބޭނުމޭ އަވަހަށް ދާން. ތިހާ ފަސޭހައިން ވާން އޮތް ކަމެކޭ ތީ. އަޅުގަނޑަށް ކިޔަނީ އަޙްމަދު ޙަސަން. އަޅުގަނޑު މިހާރު މި ކާރު ދުއްވަނީ. އިނގޭތަ؟ ވަރަށް ބާރަށް ސީޓް ބެލްޓް އަޅުވައިގެން. ދާވިސް، އަދިވެސް އޮތީ. ތިހެން ނުހަދާ އަޅެ ޖާނު. ކޮންހެނެއް ނުހަދާ ވާހަކައެއް؟ ފުރަތަމަ ހެނދުނު ގޮވާއިރަށް ދަތުރެއް ދީފީމޭ، ދިނީމަ ދިޔަ ގޮތަކުން ނެގި ޖެހިގެން ހުރި އެހެން ގެޔަކުންނޭ. ރިޕީޓް ފޯނު އަންނަނީ ކަލެއާ ހެދި. ކަލޭގެ މައްސަލަތައް މިތަނަށް ގިނަވެއްޖެ. ކުލަލާން ހުރި މީހަކު ވައްޓާލާފި، ހޮރުސްކުލަ ރޯންކުން ދިޔަ މީހަކު ވައްޓާލާފި. ކަލޭގެ ތިން ދަރިން އުޅޭތީ އަހަރެން ވެސް އެވަރު ވިސްނަމޭ. އެކަމަ ކަލޭގެ ބޯޑް ނަގާފަ ހުރީކީ މަށެއް ނޫނޭ. ވެރިމީހާ އަންގައިގެން ކަލޭގެ ބޯޑް ނަގާފަ ހުރީ. ތިކަހަލަ މީހުން ގެންގުޅެވެން ނެތިގެން. 24 ގަޑިއިރަށް ކަލޭގެ ބޯޑް ނަގާފަ ހެރީ. މިވަރުން ވެސް ކަލެއަށް އިތުރު އިސްލާހެއް ނާތުވެއްޖެ ކަމަށް ވެއްޖެ ކަލޭ ޖެހެނީ ދާން. ސިޓީ މިހާރުވެސް ދީފާނަން ކަލޭ މިތަނުން ދާން. މިއޮތީ ކާރުގަނޑުގެ ކާރުން ދުވާ ވަހުން ނޯއްދަމާލަން ކެރެނީކީނު. މެ ހިޔޯނު ކުރެވިސް ކާރެއް ނުވޭ. މިހާރުވެސް އޭރު ނުދާ ރީތިކޮށް މާތަކާ އެއްޗެހި އަތުރާ މި އަނެއްކާ 100 ރުފިޔާ ތިން ފުޅި ދޭ ސެންޓު ވެސް އިންނާނެ އަބަދު ބާންދާ ކާރު ތެރޭގަ. ސެންޓު ޖަހާފަ ހުރީމަ ނިމުނީތަ؟ ފެނެއް ވަރަނީކީނު މުޅި ބޮލުގަ ކުލަޖައްސާ އެތަން މިތަނުގަ އޭތި މީތި އަޅުވާ ލޮލުގެ ކޮޅުގެ ތެރޭގަސް މަރަށް ހީވޭ ކޮންމެސް ކަހަލަ ބާލްދީއެއް އެއްޗެއް އިންނާނެހެން. ތަރައްގީވެގެން ގޮސް ކައެ ތިހިރީ ހަލާކުވެފައޭ ދާމީސް. ދާމީސް ދޭބަ އެހެން ތަނަކަށް. މީހުން އުޅޭ ގޮތް ދެކެން އެހެން ދިމާލަކަށް ދޭބަލަ. ތިއުޅެނީކީ މީހުން އުޅެންވާ ގޮތަކަށް ނޫނޭ ދާމީސް. ޓެކްސީ ޑްރައިވަރުންނަކީ ވަރަށް ސާފު ރީތިކޮށް ނިކަން ސާފު ސާދާކޮށް ހުންނަ ބައެއް. ނިކަން އޮފިޝަލްކޮށް ތިބެންވާނީ ޓެކްސީ ޑްރައިވަރުން. ތިހިން މިކާ ރާއްޖެއަށް އަންނަ މީހަކު ހުންނަހެނެއް ނޫން ޓެކްސީ ޑްރައިވަރުން ތިބެން ޖެހޭނީކީ. އަރާ ކަސްޓަމަރުންނަށް ނިކަން ރީތި ބަހުރުވައިން ވާހަކަ ދައްކަން ވެސް ދަންނަން ޖެހޭނެ. މިތާ އިންނަ ގަވާއިދުތަކާ އެއްޗެއް ހަރުކޮށްފަ އޭގަ އޮންނަ ގަވާއިދު އޮންނަ ގޮތަށް ކަލޭ އަމަލު ކުރަމުން ގެންދެބެ. އަޅެ އެންމެ ޗާންސެއް ދީބަ. ނުލިބޭނެ އެއް ޗާންސް ވެސް. އެއް ޗާންސް ވެސް ނުލިބޭނެ. ކައެ މައްސަލަ ޖެހޭ ބޮޑުމީހާ ކާރިއަކަށްނު ދަނީ. ދޭ އަވަހަށް ބޮޑުމީހާ ކާރިއަށް. ކައެ ބޯޑު ނެގިފަ ތީތި. ދެން ދޭ ކައެ ދާ ދިމާލަކަށް. އަހަރުން ދެން މިތާ ގެންގުޅެވޭކަށް. އަހަރުން ނަސަންދުރަ ކާރިއަށް. އާ، ނަސަންދުރަ ކާރިއަށް ދޭ އަވަހަށް. ދޭ ދުވާ އަވަސް. އަވަހަށް ދޭ. ކުޑަކުއްޖާ ދުވާ އަވަސް ދޭ. އެތެރެ ސާފުކޮށް ނުލޭ. ގޮތެއް ނެތް މީހުން ދެން މީ ޓެކްސީ ކުރަން ނިކުމެ ވަރުގަދަ ކަމެއް ނޫން މީ. ކޮބާ މީ ނިމުނީތަ ލަގެޖު؟ އޭ ދާމިސް، ކަލޭ ކޮންމެ ދުވަހަކު މިތަނަށް އައިސް ހަމަ ކިޔޫ ބަލާ ދަތުރު ހިފާން ތި ދަނީ. މި އަހަރުމެން އެންމެން މިތާ ތިއްބާ. ބަލަ އަހަރެން ކިޔޫ އޮވެފައެއްނު މިހިރީ މިތަނަށް އައިސް. ކިޔޫ އޮތީ އެންމެ ފަހަތުގައި ކަލޭ ކާރު އޮތީ. ހަމަ އަންނަ ގޮތަށް އައިސް ތި ދަނީ. އެއީކީ މައްސަލައެއް ނޫނޭ. އަހަރެން ކިޔޫގައެއްނު އޮތީ. ކިޔޫގަ އޮތިއްޔާ ވާނީ ކިޔޫގަ އޮތްކަމަށް. އިނގިއްޖެ. ކަލޭ ހަމަ ހަމަ އަތުލަންވީނު ދަތުރު. އެހެން ނުދެވޭނެ މިއަދަކު. މިއަދު ވަރުގަދަ ލަނޑެއް ދޭނަން ކަލެއަށް އިނގިއްޖެ. މައްސަލައެއް ނެތޭ. މައްސަލަ އޮންނާނު ގަވާއިދާ ޚިލާފަށް ކޮންމެ ފަހަރަކު ދަތުރު ހިފާން ދިޔާމަ. އެ މައްސަލަ ނޯންނަންވީ. އެހެން ނުދެވޭނެ މިއަދަކު. ދިޔާމަ ނިމުނު. އަހަރު ހިނގާދާނަމޭ އެއްޗިހި ހިފާގެން އެންމެ ފަހަތަށް ހިނގާފަ. އާދެ. އާދެ، ހުރިހާ ލަގެޖުތައް ހިފާގެން އާދެ ދޮންކަލޯ. އެހެން ނުދެވޭނެ. އެހެން ނުދެވޭނެ. ވަރުގަދަ ލަނޑެއް ދޭނަން މިއަދު. މިތާ ކައިރީގަ އޮންނާނެ. އާދެ، މިއޮތީ ކާރު. އަހަރެން އޮންނާނެ ތައްޔާރުކޮށްފަ ޑިއްކީއާ އެއްޗެއް ހުޅުވާފަ އޮންނާނެ. އޭ، މިއަކަށް ނާރާނެ މި ހުރިހާ އެއްޗެއް. އަރާނެ، އަރާނެ. ނާރާނެ، މިއޮތީ އޮންހާ އެއްޗިހި ނިކަން ބާ. އަރާނެ، އެރޭ ވަރަކަށް އެރޭނެއްނު މިހާރު. މީގަ ހަދާނެ ގޮތަކީ ބުނަން. މީގަ ހަދާނެ ގޮތެއް އަނެއްބަ އަރުވަބަ ކުރިއަށް. އަރުވަބަ މީތި. އަދި މި ދަރުވަން ޖެހޭ އެއްޗެކޭ. މިވެސް ލާ. މި ކިހިނެއް މި ދޮރު ލައްޕަނީ؟ އޮހޮ، ލެއްޕޭނެ. މިހާރު ފަހަތަށް ހިނގާބެ. އަރާ މީހުން އަރާބެ. ދާނެ ގޮތް އަހަންނެއްގެ. އޯ، ސާބަސް. ބަލާގެން އުޅެބެ. ލާބަލަ. ފަހަތަށް އަރާބެ. ލާބަލަ. މި އެއްޗެހި ލާބަލަ. ލައްކަ ލާރި ނަގާލާނެ މިއަދު. އެމީހުން ހަމަ ކަތިލާފަ މިއަދު ދޫކޮށްލާނެ. އާދަ ބަލަ. މި އިންޑިއާ އޮތް އިންޑިއާ އޮތްގޮތަށް މިއޮތީ. ކަލޭކަށްނު މޮޅީ. ރަނގަޅޭ. ވަރަށް ރަނގަޅު ދަތުރެއް. ކޮބާ އަރާ. މީހުން އަރާ، މީހުން އަރަނީ. މީހުން އަރާ، އަރާ، އަރާ. އަރާ. އަދިވެސް އަރާ. އާދެ. ކޮބާ؟ އާދެ، އާދެ. ހުރިހާ ކުދިން އާބަދާ. އަރާ. އައްސަލާމު ޢަލައިކުމް. ވަޢަލައިކުމް ސަލާމް. އަޅުގަނޑަށް ކިޔަނީ އަޙްމަދު ޙަސަން. އަޅުގަނޑު މިހާރު މި ކާރު ދުއްވަން މިއިނީ. މީ އަޅުގަނޑުގެ ކާރު. އަޅުގަނޑުގެ އިލްތިމާސަކީ ހުރިހާ ބޭފުޅުން ވެސް ވަރަށް ރަނގަޅަށް ތަންތާ ހިފަހައްޓަން ތިއްބަވާތި. އާދެ، މިހާކަށް ހާ ވަރަކަށް ހިފަހައްޓަން ތިބެވޭނެ. މި މާލޭގެ މަގުތަކަކީ ތިބޭފުޅުން ވެސް އިނގޭނެ މާކަ ހަމަ މަގުތަކެއް ނޫން. އެހެންވީމަ ބެލްޓު އަޅުވަން. ޝުކުރިއްޔާ. އޭނައަކަށް ހުރިހާ މޮޅެއް މިވީ. މޮޅު ދޯ އެވީ. މީހާގެ ގޮތެއް ނެތްކަން އެއީ. ހަމަ އަންނަ ގޮތަށް އައިސް ކިޔޫ ފަޅާލާފަ ދަތުރު ހިފާގެން އެދަނީ. އޭނާގެ ސަބަބުން އަހަރުމެން މި ހުރިހާ ޑުރައިވަރުން ބަދުނާމު ވަނީ. އެންމެ މީހެއްގެ ސަބަބުން. އެންމެ މީހެއްގެ ސަބަބުން. މިއަދު ވާނެ ކަމާ ބެހޭ ފަރާތަށް އަންގަން. އެއްފޮށި މަދު. އެއްފޮށި މަދޭ؟ ބަރާބަރަށް މިއަށް އެރުވި ދާގީނާ. މިތާ އެންމެ މައްޗަށް އެރުވި ކުޑަ ފޮއްޓެއް މިހާރު ނުހާރު. ކޮބާއޭ؟ އަހަރެންނަށް ނާރުވަމޭ. އަހަރެން އެރުވި ހުރިހާ އެއްޗެއް މިހިރީ ހަމަޔަށޭ. ނުވާނެ އެހެނެއް. ފެހިކުލަ ފޮއްޓެއް އިންނާނެ މިތަނުގައި. އަހަރެން ކުދިންނަށް އަންހެނުންނަށް ގެނަ އެއްޗިހި ހުންނަނީ އޭގަ. ހޯދަން ހާދަހާ ދެރަ އަހަރެން. ހާދަހާ ދެރަ ހޯދާދޭން ޖެހޭނެ. އެހެން ނޫން އިންސާފަށް ވެސް ދާނަން. އަހަރެން މިބުނަނީ ފެހިކުލައިގެ ފޮއްޓެއް ނީންނާނެ. އަހަރެންނަށް ނާރުވަމޭ. ކަލޭ ހުރިހާ އެއްޗެއް އެތެރެއަށާ މައްޗަށާ ހުރިހާ ތަނަކަށް އެއްޗިހި އެރުވީ މީގެ. އެއީ އަހަރެން އަންހެނުންނަށާ ކުދިންނަށް ގެނަ އެއްޗިހި އޭގަ ހުންނާނެ. އަހަރެންނަށް ހެޔޮ މާމަޔަށް ގެނަ އެއްޗަކަސް. އަހަރެން މިބުނަނީ އަހަރެން އަތަކުން ނާރުވަމޭ ފެހިކުލަ ފޮއްޓެއް. އެންމެ ރަނގަޅު ދެން ކޮންމެ ޒުވާބު ނުކޮށް އަހަރެން އަންނާނެ އެތަން ބަލާފަ. ކޮންތާ، ކޮންތާ؟ އޮހޮ. އެތަން ނަސަންދުރަ ތަން ބަލާފަ އަންނާނެ. ކިޔާ ފިލްމް ތިއުޅެނީ މުހައްމަދު ގޮވާން ދެ. މަސެއް ނެތަ މުހައްމަދު އާދެ. އޭ ތި ކޯންޗެއް؟ ކޮންމެ އަހަރު ހިތްރުއްސަން ތި ދޭނެ ކެނޑެ. އަހަރެން ބޭނުން އަހަރެން ގެއްލުނު ލަގެޖު. ބުނަން އަހަރެން ވާހަކަ މީ ހިތްރުއްސަން ދޭ އެއްޗެއް ނޫނޭ. މިހާރު މިވީ ގޮތަކީ ތިބޭފުޅުންނަށް ދަތުރު ތިކުރެވުނީ ފިނިފެންމާ ކްލާހުގަ. އެހެންވީމަ އަޅުގަނޑު ދަތުރުކުރާ ކޮންމެ ޕެސެންޖަރަކަށް އަޅުގަނޑު ދޭ އެއްޗެއް މީ. އެހެންވީމަ މި ހަދިޔާ ގަބޫލު ކުރައްވާ. މުހައްމަދު އަރާ، މުހައްމަދު އަރާ، މުހައްމަދު އަރާ، މުހައްމަދު އަރާ، މައްސަލައެއް ނެތޭ. އެއްގޮތަކަށް ރުޅި ނާދޭ، ރުޅި ނާދޭ. ކިހާ ތާހިރު؟ މިއަދި އަސްލެއްވެސް ނޫން. އެހެރަ އަންނަން، އެހެރަ އަންނަން، އެކޭ ދާމިސްގަނޑު އެހެރަ އަންނަން. އަޅާނުލާ، އަޅާނުލާ. އޭ، ކިހިނެއް ވެގެން ފަސް ފަސް ދާސް ބޮނެޓްމަތީގަ ތި ޖަހަނީ؟ އަހަރެން ނުލާހިކު ލޯބިން ގެންގުޅޭ ކާރެކޭ މީ. ދަތުރެއް ނެގިއެކޭ ކިޔާ ތިވަރުތަކަ. އޭ، މަޑުކޮށްބެ، އޭ، ކިހިނެއް ހަދަން ތިއުޅެނީ؟ އޭ، މަޑުކޮށްބެ. އޭ، އޭ، މަޑުކޮށްބެ. އޭ، އަހަންނަށް ކޮންމެ ގޮތެއް ހެދިޔަސް، އަހަރެން ކާރަށް ގޮތެއް ނުހަދައްޗޭ ހެޔޮވާނެ. އޯނަރު ވަރަށް ރުޅިއަންނާނެ ކާރަށް ގޮތެއް ވެއްޖިއްޔާ. ކާރެއް؟ އަހަރެން އެބުނިންތަ ކާރަށް ކަމެއް ކުރަން؟ އަހަންނަށް އެނގޭ އެއީ ދާމިސް އެއްޗެއް ނޫންކަން. އެއީ މީހަކު އެއްޗެއް. އެހެންވީމަ އަހަރެން ބޭނުންވަނީ ދާމިސްއަށް ކަންތައް ކޮށްލަން. މީހަކަށް އަހަރެން ނަގާދިބޭ ހެޔޮވާނެ އަޅެ. އާދަމްބެ ރުޅިއައިސްގެން މިހިރީ ކުރާ ކަންތައް. ދެނެއް ދުވަހަކުވެސް އަހަރެން ނާންނާނަން ނަސަންދުރަ ކިޔޫއަކަށް. މީހަކަށް އަހަރެން ނަގާލިބޭ. އޭ، އަވަސްކޮށްބަ އަހަރެން ނަގާބެ. ނަސީބެއްނު މުހައްމަދާ އެއްކޮށް އާދެވުނު ކަންތައް. އާދަމްބެމެން ދިޔަ ދަނޑު. ހިނގާ ދެން ވެސް ދާން އެ ފޮށި ފެނޭތޯ ބަލަން ދާ. ހިނގާ ފޮށި ފެނޭތޯ ބަލަން. ފޮށި ފެނޭތޯ ބަލަން ދާ. ފޮށި ފެނޭތޯ ބަލަން ދާ. އެސް ގަރާޖަކަށް ގެންގޮއްސިޔާ ނިމުނީއޭ. 10,000 ރުފިޔާ މިކޮޅަކު ސަލާމަތެއް ނުވާނެ. އިނގިއްޖެ. މިއޮއް ކުޑަކުޑަ ތަންކޮޅު ހަދާލަން ވެސް އަހަރެން އެ އަނެއް ގަރާޖުގަ އަހާލީމަ ބުނީ 9,730 ރުފިޔާއޭ. އެ ކޮން 30 ރުފިޔާއެއް މި އަންނަނީ؟ މިހާރު މި ނިމުނީނު މިކަން ވެސް. މާ ރަނގަޅުވާނެ، މާ ރަނގަޅުވާނެ. އިނގިއްޖެ. ކޮންކްރީޓު ގަނޑެއްހެން ހީވާނެ. ދެނެއް ނުމެ ނެއްޓޭނެ. އެމީހުން އަޅާލާނީ މަތިމަތި ފުޓުނިކޮޅެއް. ދެ ދުވަސް ވާއިރަށް އަނެއްކާވެސް އެމީހުން ކައިރިއަށް ދާން ޖެހޭނެނު. އެއީ ރާވާ ރޮކެޓަކީ އަހަންނަށް އެނގޭ. ބަންދު! ބަންދު! އަދި މި އާދަނު އެބަ އާދޭ އަހަންނާ ދިމާ މާ ފުއްޕާފަ. ބަންދޭ އެބަ ކިޔެއްނު އަދި. އާ، ބަންދޭ. ނުފެނޭތަ؟ ބޯޑު ހަމަ ޖަހާފަ މިތާ ކާރު ސާފު ކުރަން ކާރު ދެފަރާތުން ފުޓުނި ޖަހާ، ސިމެންތި ޖަހާ، މީ ފާރެއްތަ މީ؟ ތިހިރަގެން ފޯނުކޮށްގެން އަހަރެން މީ ކިހިނެއް އެތަނަށް ވަންނަނީ ދެން؟ ބުނަން އަހަރެން ވާހަކައެއް އާދަމްބެ، އަހަންނަށް ހެޔޮ އާދަމްބެ ތަނަކަށް ދިޔަސް ނުދިޔަސް. އަހަރެން މިހާރު އެހެރީ ގަވާއިދުން މުނިސިޕަލިޓީން ބޯޑު ގެނެސް މަގު ބަންދުކޮށްފަ. އެހެންވެ މަގު ބަންދުކޮށްގެން ހަމަ ކޮންމެ މަސައްކަތެއް ވެސް ކުރެވޭނު. އަހަރެމެންގެ ނުހުރޭ ބޮޑެތި ގަރާޖުތަކާ އެއްޗިއްސެއް ހަދާކަށެއް. ބޯޑު މީހުން ޖަހަނީކީ ކާރުގަ ދަވާދު ލާ، ފުޓުނި އަޅާ، ސިމެންތި ޖަހާ ހަދާކަށް ނޫން. އެއީ ގޭގެ މަރާމާތު ކުރަން ފާރުގަ ސިމެންތި ޖަހަން. މީ ފާރެއްތަ މީ؟ ސިމެންތި ޖަހަނީ ދެފަރާތުން ކުލަލާ. އާދަމްބެ އަހަރެންނާ ޒުވާބު ކުރަން. އާދަމްބެ ކާރު ހަލާކުވެގެން ތަނަކަށް ގެންދިޔަސް ކިހާ ލާރިއެއްތަ؟ އާދަމްބެ ރުޅިއަންނަ އެއްޗެއް ނޫނޭ ކަމެއް ދިމާވެ. ހަމަ އަނެއް މަގުން ވަށާލާފަ އައިސް ހަމަ ފަހަތް ފަހަތަށް، ފަހަތް ފަހަތަށް، ފަހަތް ފަހަތަށް ވެއްދީމަ ނިމުނީ. ފަހަތަށް ވަނުމަކީ މަނާ ކަމެއް ވަން ވޭ. މި ބޯޑު ނަގާ އަހަރެން މިތަނަށް ވަންނަން. ބޯޑު ނެގިފޭ ތި އޮތީ. އާދަމްބެ ގޮތްދޫނުކުރާ. ނަގަންޏާ އެހެންނޫނީ މި ބޯޑު ނަގަންޏާ ނުނަގަންޏާ ބުނޭ. ބުނަން ތި ފާޑަށް އަހަންނާ ވާހަކަ ދައްކާނެ ތަނެއް. ބޯޑު އެއީ ގަވާއިދުން އަހަރެން ހަމަ ބަހައްޓާފަ އިން އެއްޗެއް މަސައްކަތެއް ކުރުމަށްޓަކާ. އެހެންވީމަ އާދަމްބެ ދެން ދާ ތަނަކަށް ގޮސް އަހަންނަށް ހެޔޮ ދެން މި އެހެން ތަނަކަށް ދިޔަސް އަހަރެންގެ މައްސަލައެއް ނެތް. އިތުރު ވާހަކަ ދައްކާނެ ބޯޑު ނަގަންޏާ ނުނަގަންޏާ ކަލޭ ބުނެބަލަ. ނުނަގާނެ. އަހަރެން ބަލާނަމޭ ތިޔެއް. ކަލޭ ދައްކާލާނެ ތި. މައްސަލައެއް ނެތޭ. ބޯޑު ކަލޭ ނެގެނީތޯ؟ މިތާ ކާރު ބާއްވާގެން ސިމެންތި ޖަހަނީތޯ ބަލާނަމޭ. ކާރުގަ ނުޖަހާ ޗިންތަ މާ ވާހަކަ ދައްކާ ބަލާލާނެ ކުޅި ދައްކާލާނެ މީހުން. ކޮން ކުޅިއެއް ދެއްކޭނީ؟ ހާ؟ އަހަރެން ނޫޅެމޭ މިތާ ހުންނާކަށް. މުނިސިޕަލިޓީ މީހުން އަންނަން ވޭރަ އަހަރެން މިތަނުން ދިޔާމަ ނިމުނީނު. މުނިސިޕަލިޓީ މީހުން އަންނަން ވޭރަ އަހަރެން މިތަނުން ދާނަމޭ. އާ، މިއްޔެ 1505. ޔަގީނެއް މިހާރު ވާނީ މިސްކިތުގައި. ރަނގަޅުކަން ބަލަހައްޓާލާ. މިހާ ކުޑަ ވަގުތުކޮޅެއް ލިބުނޭ ކޮންމެ ކަވަރު އަޅާލާ. ހިރަފުސްކޮޅެއް ސެރިއަށް ނުދެމޭ ކާރު ބަލަހައްޓާލަން. ކޮންކަހަލަ ރަނގަޅު؟ އަހައްމަދު ހާދަ ރަނގަޅޭ. އެކަމު ގަރާޖު މީހުން ކީކޭ ބާ މި ކިޔަނީ؟ މަރާ އަހައްމަދު ޖައްސަވަން ދައްކާ ވާހަކަ. ދެން ދެރައީ އެސޮރުގެ އެންމެ ކަމެއް ލާރިކޮޅު ބަރާބަރަށް ނުގެންނަކަން. އެހެން ނޫނޯ ދެން މިވަރެއް ނެތް. އަހައްމަދު ހަސަންތަ ތީ؟ ސޮދުރީބެ، ސޮދުރީބެ ކީއްތި ކުރަވަނީ މިތާގަ؟ ޔާ، އަހައްމަދު ހަސަން ހާދަހާ ބޮޑު ތަފާތެއް ކަލޭ ވެފަ ތިހިރީ. ކިހިނެއްތީ ވަނީ؟ ވަރަށް ގިނަ މީހުން މިހާރު ތި ސުވާލު އެބަ ކުރޭ. ސޮދުރީބެ އެކަންޏެއް ނޫނޭ. މިހާރު އަހަރެން ކުރީގަ އެއްކަލޭ ހުންނަހެން މީ އަނެއް ބޮލުގަ ކުލަޔާ އެއްޗިހި ޖައްސާފަ ހުންނައިރު އަހަންނަށް ކިޔަނީ ދާމިސް. މިހާރު އަހަރެން ޔުނީފޯމާ އެއްޗިހި ލާފަ ހުންނައިރު ވެސް އެމީހުން ދާމިސް ގޮވާވަރުން މިހާރު މި އިންނަނީ ޓެކްސީ ޑްރައިވަރު ޖަހާފަ އަހުމަދު ހަސަން ވެސް ޖަހާފަ. ރަނގަޅޭ އެނގެން ހުންނަންވާނެ. އެހެންވީމެ އަސްލު ސޮދުރީބެ ވެސް ނިކަން ވިސްނާއިބޭ ޓެކްސީ ޑްރައިވަރެއް ވެއްޖިޔާ ކޮންމެސް ގޮތަކަށް ނުހުންނަންޖެހޭނެ ވަރަށް ސާހިކޮށް ތިބެންޖެހޭ ބައެއް އެއީ. އެހެންނު؟ އާ، ރަނގަޅޭ. ތިހިނެއް ހުންނަންވާނީ. އޭރަކުން މީހުންނަށް އެނގޭނީ. އެހެންނަކަށް ނޭނގޭނެ ތި ކާކު ކަމެއް. ރަނގަޅޭ. އެހެންވީމަ އަހަރެން އަސްލު ޔުނީފޯމެއް ލާފަ މިގޮތަށް ހުދު ކުލައިގެ ތޮފި އަޅާ ހުރީމަ ކޮންމެ މީހަކަށް ވެސް އެނގޭނެ. މި ފިލްމުން ދައްކާއިރު ގައުމުތަކުގަ ހަމަ ޓެކްސީ ޑްރައިވަރުން ތިބޭނީ ޔުނީފޯމެއް ލާފަ. މިތާގަ ނޭނގެ އޭ މި. އެހެންވީމަ އަހަރެން އަމިއްލައަކަށް ހަމަ ޓެކްސީ ޑްރައިވަރު އަހުމަދު ހަސަން. މިހާރު ނަސީބަކުން ދާމިސްއެކޭ ނުކިޔާ. މިހާރު ގިނަ މީހުން ކިޔަނީ އަހުމަދު ހަސަންނޭ. އެހެން ނުވާނެ. އޭރު ބޯ ހުންނަނީ ގުރައެއްހެން ހަދާފަ. ދެން އެއްޗިސް ކިޔާނު މީހުން. މިހާރު ދެން ރަނގަޅޭ. އަސްލުގަ މިހާރު ތިހިރީ އަހުމަދު ހުސެން ހުންނަންވީ ގޮތަށް. ކާރު ދުއްވާ ޑްރައިވަރެއްގެ ސިސްޓަމަށް މިހާރު ތިހިރީ ފެތިފަ. މީ ސޮދުރީބެ ލާރިކޮޅެއް ކަންތަކާ ދޯ ތި ހޯދަނީ؟ ލާރިއެއް މިހާރު އަހަރެން އަހުމަދު ހަސަނު ގެންދާކަށް މާބޮޑު ބޭނުމެއް ނެތް. އެގޮތަކީ އަހަރެން ކާރު އަހުމަދު ހަސަން ތި ބަލަހައްޓަނީ އަހަރެން ހަމަ ހީވެސް ނުކުރާހާ ރަނގަޅު ފެންވަރެއްގަ. އެހެންވީމަ އަހަރެން ކޮންމެހެން ލާރި ހޯދާކަށް ނޫން. ދެން މައްސަލައަކީ ގޭގެ އަންހެނުން މައްސަލަ ޖައްސާވަރު. އަހަރެން ގޭގަ ހުންނާނެ މި ލާރިކޮޅެއް. ހިނގާ ސޮދުރީބެ އަހަރެން ހަވާލުކޮށްދީފަ. ހުންނާނެތަ؟ އާ، ހުންނާނެ. ޔަގީން. 1000 ރުފިޔާ އިންނާނެ އަހަރެން ބާންދާފަ. އާ، އެންމެ ރަނގަޅު. އެއީ އަޑީތެޔޮ އަޅަން ގެންގުޅޭ 1000 ރުފިޔާ އެކަން އެ. އާ، ކޮންމެސް ވަރެއް ކޮށްލާ. އަހުމަދު ހަސަނާ މީ މަގޭ ކާރު ކަލޭ ބަލަހައްޓާ ގޮތް. ސޮދުރީބެ، އަހަންނަށް އިނގޭ ސޮދުރީބެ އުފާވާނެކަން. އަހަންނަށް އިނގޭ ސޮދުރީބެ އުފަލުން ރޮވޭނެކަން ވެސް. އާ، ވަރަށް ރީތި މީހެއް. ވަރަށް ޖާލެއް ދޯ. މަގޭ ކަންތައް މިދިޔައީ. ސޮދުރީބެ، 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 ސޮދުރީބެ ކިހިނެއް ތިވަނީ؟ ސޮދުރީބެ ގޮވައިގެން އަހުމަދު ހަސަން ވިސްނާ މަގޭ ކާރު 37,000 ރުފިޔާ. އަހަ، މިއޮތީ މި ޒަމާނުގަ. ރާއްޖެ ބޭރު ގޭ ދައިގަ ލާރި. މި ކުލަ ޖައްސަ. ބޭރު ނޫން ދައްކާ. ސޮދުރީބެ ދެން ތިޔަ ރުޅިއައިސް ހުރެއްޖެ އަހަރެން ހިނގާ އަރާ. ކޮން ތަނަކަށް ތިޔަ އަރަންވީ؟ އަރާ، އަރާ. ބޭރު ނޫޅެ މީގެ ދާނެ. އޯ، ސޮދުރީބެ ހިނގާބޭނު ތިޔަ ސޮދުރީބެ އެހެންވީމަ އަރާބެ. އިނގޭނު. އާ، މި ނުދާކު މީހުންނަށް ރީތިވެގެން އުޅެނީ. ސޮދުރީބެ. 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 ކިހިނެއް ވެގެން ތެދުވީ؟ އަހާ، އަތް ހިތާ ހިތާ އަހަރުމެން. ޔަގީނޭ އަތް ފިއްތާ އަނެއްކާ އަހަންނަކަށްނު މި ޖެހުނީ ދާން ވެސް އޭނަ ބަލާ. ދެން ކިހާ ދެރަކަމެއް އަރޭ؟ ހަމަ ގުޅާލަން ބުނާނެ. މިހާރު ކައިރީގެ. ދެން ބުނާނެ މިހާރު ނަގާލަނީ. ދެން ބުނާނެ ދޮރުމަތީ. އާ، މިއޮންނަނީ. ރާމިޒް މިހާރު. އޭ، ކީކޭ؟ މި ކޭކު ގެންގޮސް އަހަރުން އަންހެނުންގެ ނިކަން ލާދިބަލަ ވަރަށް އަވަހަށް. ތި ކޭކު ދާން އަހަންނަށް ތި ގުޅީ މިހާ އެމަޖެންސީކޮށް. އަދި އަހަރެން ހީކުރީ އަބްދުﷲ މާމަ ހޮސްޕިޓަލް. ނޫނޭ، މިވަނީ މިހާރު އެއްޗެއް ފަހެއްދާތި ކިތައް މިރެން މިހާރު ލަސްވެގެން މާބޮޑަށް މިއުޅެނީ. މި ކާކު ކޭކެއް؟ މި އަހަރެން. އަބްދުﷲ އަރާބެ އެހެންވީމަ. ނޫނޭ، މި ދާމިސް ގެންގޮސް މި ލާދީ، އާ. މިތާ ސީޓު މަތީ ބެހެއްޓީ. އާ. ދެން އަހަރެން ގެންގޮސް އަންހެނުން ކައިރި ކީކޭ ބުނާނީ؟ އަންހެނުން ކައިރި ބުނޭ މި މަ ފޮނުވި ކޭކެއް. އާ. އާ، މައްސަލަ. ކޮންމެސް ފަހެއްޖަހާއިރަށް ދައްޗޭ. އާ، އާ، މިހާރު ދަނީ. Hey, where is the taxi? We've been waiting for so long time. Yes, we have no time. Yeah, we don't have. You gotta hurry, you know. Hey, look, there comes the taxi for us. Hey, wait, wait. No, no, no. It's not taxi. Why, it is. Look at the number plate. It's not taxi. What is? What taxi? Taxi. Airport, airport. Okay, okay. Okay, many luggage. Okay, airport. Okay, put it in the dicky. Come on, bring, bring, bring. Bring, bring. Okay. Okay, put, put, put. Okay. So what about this one? Yes, you can put. Okay, okay, okay. Good, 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 good. Come, come in front. Hello, friend. You please this hold. What? This is Abdul Cake, my very good friend. So what? Small baby birthday cake. Yes, you. Birthday cake. So yeah, this like now sandwich. You mean I broke it? Yes, you give $50. Okay. Hey, what? $50. What are you talking about? This cake price. Then I take you airport. Okay? It's close the door. You put this. މި ބޭރު މީހުން އެމީހުންނެއް ނުބަލާނެ. އެމީހުން އަސްލު އަހަރުމެންދެކެ ރުޅިއާސޭ އެހެން ފާޑަކަށް. This way you come because this problem. Japanese car problem. Yes. Problem. Like this way you come. Okay. Like this way. Okay, go see that way. Yes. Problem. Hey, Japanese cars, no problem. You know, this is just old. You know, this is just old. It's not Japan's fault. ދެން މައްސަލައެއް ނެތޭ، ޖަޕާނުގެ މައްސަލައެއް ނެތަސް ތި އަބްދޯގެ ކޭކު ހަލާކޮށްލީތީ އެކަމުގެ އަދަބު ތި ލިބުނީ. އިނގޭ؟ ނިކުމޭ. No, no, you break my car. No, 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 no. Oh, you break the cake, you break my car, problem. You have no head. Only you eat kakuni. You come out this way. This way, this way. Please, please. This way. ލަނޑެއް ދޭނަމޭ ރަނގަޅަށް. You come out. Okay, I can hold. Okay. Okay, second person. That's my sister. Come. Come, come. Hello. މި ކީކުރަން ކޮންމެ ބޮޑު ފިރިހެނެކާ އަތްލަން ވީކީ؟ ފިރިހެނެކާ އަތްލާނެ ކެން. ބަރާބަރު. އޯކޭ. It's just incredible. Okay, hold. I can't, you know, I can't bloody believe it, you know. Now, you give me 50 dollar. You have to pay. Yes, 50 dollars. Give me. I can't believe it, you know. Japanese. What? Okay, 10,000 yen. Okay, okay, good friend. Good friend. You told me 50. Good friend. Good friend. You are good friend. Oh, hey, how you doing? Hey, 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 hey. Hey. Wait, wait, wait. What happened? Hey, our luggage. Luggage is here. My backside. Your luggage? Yes. Problem with the door. Why you don't take luggage? Okay. Okay. އޭ، ޖާވިދް! ޖާވިދް، އޭ، މަޑުކޮށްބަލަ. ކޮބާ ކޭކު؟ އަހާ، އަބްދޯ ބުނާ ވާހަކަ ވީ ގޮތަކީ، މީ ޖަޕާނު އެއްކަލަ އަހަރުމެން ރައްޓެހި ބައެއްނު، އެއީ އަހަރުމެން އެހީވާ ބައެއްނު. އެހެންވެ އެމީހުން އަވަހަށް އެއާޕޯޓަށް ގެނެސްދޭނެ ބުނެގެން އަހަރެން ހުއްޓާގެން އެހެންވެ. އެކަމު ފަހެއްގާ ބާރަށް ގެންގޮސްދޭން ވާނެ ކުރި. ރަނގަޅޭ މިއޮތީ އަބްދޯ. ސުބުހާނަﷲ، މިއޮތީ ކޭކު ހަދާފަ. އަބްދޯ، ރަނގަޅޭ ދެން ތި އަވަހަށް ދޭބަލަ ހިފައިގެން ނަމަވެސް މިހާރު ނުދާ ދާން ދަތުރުތަކާ އެއްޗެހި އެބަހުއްޓޭ. ޖާވިދް މަޑުކޮށްބަލަ. ޖާވިދް. އަދޭ ނިކަން. ޖާވިދް ކާކޭ؟ އަހަރެން ނޫޅެން ތި ކޭކު ގެންދާކަށް. އަބްދޯ ތީ ކޮންކަހަލަ މީހެއް ބާ؟ ދެން އަނެއްކާ ގެޔަށް ގޮސް ފެންވަރާކަށް ނުޖެހުނީ. ވަރުގަދަ މީހެކޭ އަބްދޯ. That's a very bad boy. We gotta call the police. We gotta inform. ރަނގަޅަކަށް އެއްވެސް ކަމެއް މީހަކަށް ކޮށްދޭނެ ނޭނގެ އަބްދޯމެންނަށް ރަނގަޅަށް. އަހަރެން އެކަމަށް އަބްދޯ ދެކެ ރުޅިއެއް ނާދޭ. މި މައިޑު ކާރު. އޭ، ކާރަކަށް ގުޅިންތަ؟ އިހާ އިރެއް ކާރަކަށް ގުޅާ ގުޅޭ. އެހެން އަވަހަށް ހިނގާ ދާ. އަގަޑި އޭ، މީ ކާކު މައިގަ ފެންބާލި ޖަހާ މީހާ ނުތި. އޮހޯ، އެއީ އެހެން މީހަކަށް ދެން ވެސް އަވަހަށް އަރާ. ހިނގާ، އަވަހަށް ހިނގާ. ކާކުތަ މިހާރު ތިތަނު ވިހަނީ؟ އޭ، ކަލެއަކަށް ނޭނގޭތަ އަންހެނެއް؟ އަވަހަށް އަރުވާ، އަވަހަށް އަރުވާ، އެމަޖެންސީކޮށް ދާން ޖެހޭ. އަވަސް ކުރޭ، އަވަސް ކުރޭ. ބާރަށް ދުއްވާ. ރަނގަޅަށް ދާނަމޭ. އަވަހަށް ނައްޓާ، އަވަހަށް ނައްޓާ. މަޑުކުރޭ. މަޑުކުރޭ. އިބްރާހިމާ. ތަންކޮޅެއް ބާރަށް ދުއްވަ ބޭ. ހިތްވަރު ކޮށްލާ ދޮންކޮމްޑޯ، ހިތްވަރު ކޮށްލާ. މިހާރު ދެން އަހަންނަށް ދެވޭ އެންމެ ބާރަކަށް މި ދަނީ އިނގޭ. ތަންކޮޅެއް ބާރަށް ދުއްވަ ބޭ. މިހާރު ކޮން މަގަކަށް ތި އެޅީ؟ މަޖީދީ މަގުން ދިޔަނަމަ ތަންކޮޅެއް ބާރަށް ވެސް ދެވުނީހެއްނު. އަހާ، މަޖީދީ މަގުން ނޫން އެހެނެއް ނުދެވޭ. މަޖީދީ މަގުން ގޮސް ޓްރެފިކް ލައިޓުގައި ޖެހޭނީ. އެހެންވީމަ މިހެން މިދަނީ. އާ، ކިހިނެއް ތި ހެދީ؟ ނޭނގެ އަހަންނަކަށް މި ހުއްޓުނީއެއްނު ޖަހައިފި. ކިހިނެއް ހެއްޔޭ ތި ހެދީ؟ އަހަރެން ބުނީ އޭރުވެސް މި ފާޑު ފާޑު ގޯޅި ގޯޅި ނާޅުވާ އަވަހަށް ދެވޭ މަގަކުން ހިނގާ. ބަލަ، ގޯޅި ގޯޅިން އަހަރެން އަޅުވީ ޓްރެފިކް ލައިޓުން ނެއްޓޭކަށްނު. ޓްރެފިކް ލައިޓުގަ ޖެހުނު މީ މާ އިރުވީހޭ. ދެންވެސް ވާހަކަ ނުދައްކާ އަވަހަށް ފައިބަ، ފައިބަ، ނިކަން މި ކޮއްޕާލަބަ. އަހަރެން މި ކޮއްޕަން ވެސް މި ޖެހުނީ. ރަނގަޅޭ. ކުރިންވެސް ބުނި މި ކާރުގަ ނުޖެހޭނެ އެއްވެސް މައްސަލައެއް. ތި ޖައްސަބޭ އަވަހަށް. މި މައްސަލައެއް ނޫނޭ، ނިކަން. ނުލާ އަވަސްކޮށް، ކަލޭކަށް މައްސަލައެއް ނުވާނެ. މަށަށް ހުރިހާ މައްސަލައެއް ޖެހޭނީ. ޖައްސަބޭ. ރަނގަޅޭ، ކުޑަ ހިތްވަރެއް. ކޮން އަޑެއް؟ ކޮން އަޑެއް އެ އިވުނީ؟ އެއީ އަޑެއް ނޫނޭ. ކާރު ތެރެއިން ގޮވި އަޑެކޭ. ކާރު ތެރެއިން ގޮވި އަޑެކޭ، ކާރު ތެރެއިން ގޮވި އަޑެކޭ. އޭ، ދުވަސް. ސުބްހާނަﷲ. މަ ބުނީނު އޭރުވެސް އަވަހަށް ހިނގާށޭ. އެންމެ ފަހުން ކާރު ތެރެއަކަށް ނުވެ ވިހޭ. ދުވަސް ފުރާތަ މިއޮތީ ވިހާފަ؟ ހާދަ ބޮޑޭ. މާ ކުއްޖެއް ދޯ؟ ދެންވެސް އަވަހަށް ހިނގާބަލަ ދާ. އަނެއްކާ އެއް ކުލައެއްވެސް ނޫން. ބައްޕަތަ ތީ؟ ބައްޕަތަ ތީ؟ ބައްޕައޭ އަދި ބުނެފިއެއްނު. އޮހޯ، ބުނަން އަވަސް ކުރާހޭ ކޮ. އިބްރާހިމްބެ ކޮންމެ ރުޅިއަންނަ އެއްޗެއް ނޫނޭ. އިބްރާހިމްބެ އުފާވާންވީ. އެއީ އަހަންނަކަށް ހީނުވޭ ދުނިޔޭގެ އެއްވެސް ތަނެއްގަ ކާރަކަށް ކުއްޖަކު ލިބޭ ހުނެހެނެއް. އަދިވެސް ވާހަކަ ގިނަ ކުރަން. ކޮބާ މަންމަ ކޮބާތަ؟ މަންމަ، މަންމަ ރަނގަޅޭ، މަންމަ ރަނގަޅޭ. މިހާރު މި ކާރު ދުނިޔޭގަ އޮތްހާ ދުވަހަކު މި ކުއްޖާ ހިލޭ ދަތުރު ކުރެވޭނެ. ވަރަކަށް ހިއެއްނުވޭ އޭނަ އެއްމަސް ދުވަސް ވަންދެންވެސް މި ކާރު އޮންނާނެ ހެނެއް ދުނިޔޭގަ. ކޮބާ؟ އޭ، ކުރިއަށްހޭ ތި އަރުވަނީ. އޭނަ ދީފަ މަންމައަށް ވީގޮތެއް ބަލާބަ. މަންމައަށް ވީ، އަވަހަށް އަރާބެ. އަވަހަށް އަރާބެ ހޮސްޕިޓަލް. ހިނގާ، އަވަހަށް ހިނގާ. އަވަހަށް ނައްޓާލަ، އަވަހަށް ނައްޓާލަ. ބޭބެ ދޫނި، ބޭބެ ދޫނި، ބޭބެ ދޫނި. ކޮބާ މިހާރު މި ކޮބާ ފޯނު؟ ކާރު 32 ފޯނު އެތަނަށް. ކާރު އަވަސްކޮށްލަ، މި ރިޕީޓް ފޯން ތިން ފޯނަށް އަތުވެއްޖެ. ތަންކޮޅެއް އަވަސްކޮށްލަބަލަ. މިއޮތީ ވަޔާ ވަޔާ. ކިހިނެއް ވެގެން މިއުޅެނީ؟ ކޮބާ ޑްރައިވަރު ކޮބާ؟ ޑްރައިވަރު ނޭނގެ. ކޮބާ އޭނަ؟ ކޮންތާ ވަނީ؟ އެކްޓަރަކަށް ދިޔައީ މިތަން. ކަލޭ މިތާ ތިބިއިރުވެސް ނޭނގެ އޭނަ ދިޔަތަނެއް. އާދެ، ކޮބާ އޭނަ؟ އޭ، އާދެ، މިއޮތީ، މިއޮތީ، މިއޮތީ. އޭ، މަޑެއް ނުކުރެވޭ. އަހަންނެއް ނޫން، އަހަރެން މަޑެއް ނުކުރެވޭނެ. އަހަރެން މީހަކު ހޯދަން ވެގެން އަހަރެން މި އުޅެނީ. ހޯދާކަށެއް ނޫން. ހިނގާ، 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 ހިނގާ. މިހާރު ހިނގާ. އަހަރެން ކުރި ކަމެއް ނޫނޭ މީކީ މި ބުނީނު. އަހަރެން އަތަކުން ވީ ކަމެއް ނޫނޭ. ކަލޭ އަތުން ވީ ކަމެއް މިއޮތީ ހެކި ފެންނާކަށް ނުވޭ. ގޭގެ ފާރު ތަޅާލާ ގޭގެ ތެރެއަށް ވައްދާލާފަ. ގޭ ބަނދެލާފަ. އަހަރެން ކިތައް ބާރު މި ބުނީ އަހަރެން ކަމެއް ނޫނޭ. ކަލޭ ކަމެއް ނޫނޭ.